อาตมาเหลียวเบิ่งผู้เฒ่านะ มันคือเป็นตาหลู่โตนแท้ มันคือบ่ฮู้จักทีบจักเรื่องจักราว เหลียวเบิ่งลูกเบิ่งหลานก็เป็นตาหลู่โตนลูกหลานอีก มันเลยกลายเป็นวัฏจักร เป็นกงกรรมกงเกวียน เป็นเรื่องธรรมดาไป แต่โดยความเป็นจริงมันบ่น่าสิเป็นจั่งซั้น เบิ่งผู้เป็นพ่อเป็นแม่ เลี้ยงลูกใหญ่มาแล้ว จนเป็นบ่าว เป็นสาว ส่งให้เฮียนหนังสือ เฮียนไปจั่งซี้ บ่จบ พ่อแม่ก็ซอยเหลืออวยหาทางใหม่อีก ไปทางนี้บ่รอด อวยหาทางใหม่อีก ลูกมีหน้าที่หยัง มีหน้าที่ขอเงิน กับมีหน้าที่สร้างปัญหา ให้พ่อแม่ต้องทุกข์น้ำตาไหลแล้วน้ำตาไหลอีก ลูกมันก็บ่คิด มันมีหน้าที่ขอเงิน กับสร้างปัญหาให้พ่อแม่นำแก้ปัญหา มีเท่านี้ ไปเรื่อยๆ ผู้หญิงก็คือกัน ผู้ชายก็คือกัน ไปขี้ไว้เหม็นๆ พ่อแม่ก็นำเช็ด ไปเรื่อยๆ สุดท้ายไปมีครอบมีครัว พ่อแม่ก็นำครัวอีก ยากนำผัวเขาแล้วก็บ่แล้ว ยากนำเมียเขาแล้วก็บ่แล้ว จักหน่อยออกลูกออกหลานมาก็มายากนำลูกนำหลานเขาอีก ผู้เป็นลูกเป็นพ่อเป็นแม่ของหลานนั้น ยังบ่ทันฮู้ว่าเจ้าของสร้างปัญหาไว้เด้ ยังต้องหาเรื่องยากต่อไปอีก ใหญ่แล้ว อายุ 40 แล้ว 30 40 แล้ว เป็นพ่อคนก็เป็นแล้ว เป็นผัวคนก็เป็นแล้ว เป็นเมียคนก็เป็นแล้ว ออกจากบ้านหวิดตาพ่อตาแม่ ทำท่าเป็นบ่าวเป็นสาว ทำท่าเป็นผู้ใหญ่ แต่กลับมาบ้าน ทำโตเป็นเด็กทารก บ่ทันมีมันสมองอีหยัง ผู้เป็นพ่อเป็นแม่ก็ทนน้ำตาเช็ดหัวเข่า คอยแก้ปัญหาระทมทุกข์อยู่พอปานนั้น คันผู้ฮู้จักความแน่ก็ไค แต่มัน 1 ใน 100 ก็เทิงยาก ใน 100 คนสิฮู้จักความผู้หนึ่งนี่ก็ยาก เล่นเมื่อยแล้ว หมดทางแล้ว คิดได้ พอได้คิดได้บัดนี้เฮ็ดจั่งใด เลี้ยงลูก นี่คือผู้ดีแล้วเด้ กลับมาเลี้ยงเอาลูก เบิ่งเอาลูกเจ้าของ หาเงินหาคำ หัวขวมหัวคิด เลี้ยงลูกเจ้าของอีก โดยบ่มีโอกาสที่สิคิดว่าสิตอบแทนบุญคุณพ่อแม่จั่งใด อันนี้บ่ทันมีในมันสมองเขาเลย เบิ่งในตำบลฮางแฮ้งนี่มีบ่แนวนี้ ความคิดสิคิดว่ามาตอบแทนบุญคุณพ่อแม่ที่เพิ่นหย่ำข้าวยก หย่ำข้าวหมก จกข้าวป้อน ตบผ้าขี้ วีผ้าอ้อม บ่ทันมีในความคิด ไปหาเงินกรุงเทพฯ กรุงไทย ปักใต้ปักล่างได้ 400 500 มาก็ส่งขึ้นมาให้พ่อให้แม่ ฝากเป็นธนบัตร ฝากเงินนำคนมาก็แล้วแต่ บ่ได้ว่าให้พ่อแม่ซื้อยากิน ซื้อขนมกิน ซื้อของใส่บาตร อย่าฝัน อันนี้ไว้แต่ซื้อขนมให้ลูกข้อยเด้ เขาว่า แม่ใหญ่ก็บ่ปาก หลาน เพิ่นว่า ลางเทื่อไปดำนาจ้าง ไปเก็บบักพริกจ้าง ตากแดดจนหัวหยอง รับเงินมาปั๊บหลาน ย่า ยาย กินก๋วยเตี๋ยว เอา จกให้ ไปอีก ส่ำนี้บ่คน ยากส่ำถ้าตายซื่อๆ นี่บ่ยาย ชีวิตนี่มันบ่ได้มาเกิดมาเฮ็ดส่ำนี้ คันสิส่ำมาเลี้ยงลูกเลี้ยงหลานให้ใหญ่แล้วก็ตายหนีจากกัน โอ้ สู้มดบ่ได้เด้อเจ้าเด้อ สู้มดบ่ได้ จริงๆ แล้วชีวิตคนเนี่ยมันเกิดมาย้อนบุญ ย้อนบาป บุญบาปแม่งมีจั่งเฮ็ดให้เกิดมาเป็นคน คันผู้บุญหลายแหน่ ก็สิมีมือมีตีนครบ 10 นิ้ว มือครบ 10 ตีนครบ 10 แข้งลาขาเกิ่ง หูดีตาดี คันผู้บุญหลายไปกว่านั้นก็รูปร่างฮ่างคีงดี หน้าตาดี ผิวพรรณดี สติปัญญาดี ฐานะความเป็นอยู่บ่ฝืดบ่เคือง เฮ็ดบ่พอได้กินก็ได้กินดอก คันบุญมีแล้ว บ่พอได้ก็ได้ บ่พอมีก็มี หั้นบ่ทุกข์บ่ยาก พออยู่พอกิน บ่รวยแต่ก็บ่ทุกข์ คันผู้มีบาปเด้ บุญเฮ็ดให้เกิดเป็นคน แต่ว่าบาปมีหลายกว่า มือก็บ่ครบอีกละ ลางเทื่อก็ครบ 10 นิ้วอยู่ แต่ว่ามันบ่สมประกอบ มันลอย บางเทื่อครบ 10 นิ้ว แต่มันลีบ เห็นบ่ ขาก็ครบคือเพิ่น นิ้วก็ครบ 10 นิ้ว แต่มันขาเป๋ ขาบ่เกิ่ง หูก็มีคือเพิ่นอยู่ แต่มันฟังหยังบ่ได้ยิน เห็นบ่บัดนี้ ตาก็มีคือเพิ่น แต่เหลียวเบิ่งหยังบ่ฮู้ เขแหน่ เอียงแหน่ ตาฝ้าตาฟางแหน่ บอดสีแหน่ อีหยังเนี่ย พระเจ้าบ่ดลบันดาล พระพรหมบ่ลิขิต หือ บาป อย่าคิดว่าอาตมาเว้าเล่น แล้วก็อย่าคิดว่าตั๋ว นี่คือของจริง เขียดฮ้องอ๊อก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 อยู่หั่น มันแม่นหยังน่ะ พ่อเฮาเด้นั่น เขียดตัวมันฮ้องอ๊อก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  มันเคยเกิดเป็นพ่อโยม เป็นแม่โยม เป็นลูกโยม เป็นผัว เป็นเมียโยมมาแล้วชาติหนึ่งภพหนึ่งอย่างน้อยๆ เฮาก็เคยเกิดเป็นคือเขา บ่แม่นแนวเว้าเล่น เฮาก็เคยเกิดเป็นคือเขา แต่ว่าบุญเฮามีหลายกว่าเขา เฮาจั่งรอดมาได้นะ พอแต่เกิดมาเป็นคนพ้อพระพุทธศาสนาเนี่ย มันแฮ่งแต่บุญหลาย แต่กลับบ่ฮู้ว่าเจ้าของมีบุญ ถึงแม้สิหูหนวกก็ตาม ตาบอดก็ตาม แข้งบ่ลาขาบ่เกิ่งก็ตาม แต่หากคันมีศรัทธาในพระศาสนา เข้าใจว่าชีวิตนี่มันเกิดมาเฮ็ดหยัง แล้วก็สิหาอวยเจ้าของให้มันถูกทาง ทิดหมอเรวัต พาพี่พาน้อง พาพ่อพาแม่มาเนี่ย โยมนายกให้การสนับสนุนเนี่ย บุญส่ำใด บ่แม่นเว้าโพด คันผู้บ่คิดว่าสิมาเลย บ่คิดพ้อม่วนเรื่องกับจั่งซี้เลย ส่ำกับพวกโยมนายกทิดหมอเรวัตเนี่ย สี่ขุมทรัพย์ สิว่าพ่อว่าแม่ก็โพดไป ส่ำกับผู้สี่ขุมทรัพย์ จูงเข้าใส่ทาง จูงใส่กองสมบัติทรัพย์สินเงินทองแก้วแหวนนี่ ได้เข้ามาสู่วัดสู่วา ได้เดินจงกรม ได้นั่งสมาธิ ได้ฟังเทศน์ฟังธรรม บุญอีหยังสิส่ำจั่งซี้ ตั้งแต่แม่ใหญ่มานั่งสมาธิตั้งแต่เช้า เดินจงกรม ฟังเทศน์ฟังธรรม พระเว้าเล่นเว้าหัว ฟังกันด้วยความเคารพจั่งซี้ ได้บุญก็เฮ็ดบุญกฐินตั้งแต่เกิดมาจนฮอดมื้อนี้ เฮาเฮ็ดบุญกฐินตั้งแต่มื้อเกิดมา ตั้งแต่จำความได้จนฮอดมื้อนี้ บ่ได้บุญส่ำมามื้อนี้ 12 ชั่วโมง บ่ทันถึง 12 ชั่วโมงดี เว้าโพดอยู่บ่คือ เฮ็ดบุญกฐิน เฮ็ดบุญผ้าป่า บ่ต้องว่าทั้งบุญบั้งไฟคือเพิ่นเว้า เฮ็ดบุญกฐิน เฮ็ดบุญผ้าป่า ตั้งแต่จำความได้จนฮอดมื้อนี้ บ่ทันเป็นบุญใหญ่เท่ากับมาเฮ็ดมื้อนี้ บ่ทันครบ 24 ชั่วโมง เป็นหยังจั่งว่าจั่งซั้น บุญกฐินบ้านเจ้า ฆ่าหมูบ่ ฆ่างัวบ่ เลี้ยงเหล้าบ่ มีมหรสพบ่ คนเงียบสงบบ่ แล้วเลย มีบุญต้องมีศีล มีกินต้องมีทาน ฆ่าสัตว์ตัดชีวิต ผู้ใดอยากตาย ผู้ใดอยากเจ็บ ผู้ใดอยากป่วย ตั้งแต่พ้อขวยมดแดงดินก็บ่อยากย่างไปแล้ว ย้านมันกัด ตั้งแต่กินข้าวมันบ่แซ่บก็จ่ม แล้วชีวิตหนึ่งต้องมาถืกฆ่ากิน เห็นถือมีด ถือพร้า ถือกะต่า ถือกะมองมา เขาฮู้แล้วว่าอิหยังสิเกิดขึ้นกับชีวิต ดิ้นรนหวังสิเอาชีวิตรอด แต่มันบ่รอด ต้องถืกฆ่า ก่อนสิล้ม ก่อนสิตาย เขาต้องผูกอาฆาตพยาบาทจองเวร หมูบางตัว งัวบางตัว อาจสิเกิดเป็นพ่อเป็นแม่ หรือพี่น้องลูกหลานเฮาชาติก่อนๆ นี่ เขาจำความได้ แต่มันก็เป็นไปตามเรื่องบุญเรื่องบาปอีก การจองกรรมจองเวรจั่งจบลงบ่ได้ จั่งซั้นเฮ็ดบุญในลักษณะที่บ่มีศีลบ่มีธรรม มันจั่งเกิดบุญบ่ได้ เฮามามื้อนี้เสียหยัง บ่ทันได้เสียหยัง งบประมาณก็เป็นทางหน่วยงาน เป็นคนแบ่งออกมา เสียสละออกมา เงินภาษีอากร จักเป็นของไผละ เฮาก็เพียงแค่เอากายเอาจิตมาฝึกมาฝน คนนี่คันบ่ได้ฝึกนี่มันฮ้ายกว่าแนวอื่น คำว่าฮ้ายนี่มันขี้ร้ายกว่าแนวอื่น หมาก็บ่ชั่วปานคน โยมคิดเห็นบ่ คันคนบ่ได้ฝึกบ่ได้ฝน บ่มีศีลธรรมไปอยู่ในใจนี่ มันชั่วกว่าหมา อันนี้บ่ได้เว้าคำหยาบเด้ แต่เว้าความจริงให้เฮาคิด คันคนบ่มีศีลบ่มีธรรม มันชั่วกว่าหมา หมาเนี่ย น้อยโตที่มันกัดเจ้าของ เฝ้าบ้านเฝ้าเฮือน คันคนบ่คุ้นบ่เคยเข้าบ้านมันเห่า บางโตมันกัด แต่ว่าคนอยู่ในเฮือน ลูกแท้ๆ มันลักเงินพ่อเงินแม่นี่ เอา ลองเบิ่ง คันว่ามันดีกว่าหมากัดลองโลด ดีกว่า นี่ก็ลอง ลักเงินพ่อเงินแม่ นอกจากลัก บางเทื่อตั๋ว ว่าสิไปเฮ็ดนั่นเฮ็ดนี่ แต่จริงๆ ตั๋ว พ่อแม่เฮ็ดเวียกเฮ็ดงาน อาบเหงื่อต่างน้ำกลางท่งกลางท่า อ้อมง่อมกินข้าวกับแจ่ว กินข้าวกับปลาแดก ขูดบักจกจนมือแตกมือด้าน ลูกมันขี่มอเตอร์ไซค์เลาะบ้าน เว้าพื้นลูกชายแถวนี้ดอก บ่ได้ว่าแถวตำบลฮางแฮ้งดอก พ่อแม่เฮ็ดเวียกกลางท่งกลางท่า มือแตกมือด้าน ฉีดยาบักพริกจนกระทั่งสารเคมีเข้าสู่สายเลือด ตายไปแล้วก็นับคนบ่ถ้วน ลูกบ่เห็น ลูกชายก็ขี่มอเตอร์ไซค์ ถือกีตาร์ ลักเงินได้ ตั๋วเงินได้ ไปซื้อเหล้ากิน ซื้อยามาสูบ ซื้อยาซองสูบ เพิ่นว่าเพิ่นเท่ เพิ่นคัก เพิ่นทันสมัย คันว่าลูกสาวก็คือกัน พ่อแม่ปู่ย่าตายายเก็บเงินส่งให้ไปโรงเรียน ไปฮอดฮั้วมัน ไปฮอดฮั้วโรงเรียน ในกระเป๋ามีชุดอีกชุดหนึ่ง เข้าห้องน้ำปั๊มน้ำมัน ใส่ชุดใหม่ ซ้อนมอเตอร์ไซค์ผู้บ่าวหนีไปเที่ยวอีก ยามมื้อแลงกลับมาใส่ชุดนักเรียน กลับมาบ้านคือเก่า คันได้โทรศัพท์มือถือก็ไปนั่งหลังห้องกดเกมเล่น ยายบางคน ลูกสาวหลานสาวเพิ่นอยากได้คอมพิวเตอร์ ซื้อให้ มีหยังอยู่ในหั่น เกม เอารูปผู้บ่าวมาเรียงไว้เป็นตับ ถ่ายรูปเจ้าของท่านั่นท่านี่ ใส่สายเดี่ยว กางเกงขาสั้น ยิ้มท่านั่นยิ้มท่านี่ เต็มคอมพิวเตอร์อยู่หั่น เขียนจดหมายลงในคอมพิวเตอร์ เรื่องความฮักผู้บ่าวจั่งซั้นจั่งซี้ อกหักครั้งที่หนึ่งจั่งซั้น อกหักครั้งที่สองจั่งซี้ แต่ก็บ่เข็ดบ่หลาบ มันต้องพ้อของจริงจักมื้อหนึ่ง พู้น คนนี่มันจั่งเป็นตาหลุดโตนกว่าหมาหั่นบ่ คันถ้าบ่มีศีลบ่มีธรรม คือสร้างบาปโดยบ่ฮู้ตัว สร้างทุกข์สร้างโทษ สร้างเวรสร้างภัย โดยบ่ฮู้ว่าเจ้าของเฮ็ดหยังเลย เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี คิดว่าเจ้าของเป็นพระเอก เป็นนางเอก คือความหลงนั่นเอง จั่งซั้นญาติโยมพากันได้มาวัดมาวาเนี่ย คิดใหม่ ลองปรับ ได้ยินเพิ่นพาทำวัตร เรื่องชีวิตเป็นของน้อย อัปปมายุมนุสสานัง หิเรยานัง สุปูริโส อายุของหมู่มนุษย์นี้น้อยนัก ผู้ใคร่คุณงามความดี พึงดูหมิ่นอายุที่น้อยนิดนี้ จเรยาทิตสีโสวะ นัตถิมัจจุสนาคโย พึงรีบประพฤติตนให้เหมือนคนถูกไฟไหม้บนศีรษะเถิด เพราะความตายจะไม่มาถึงเรานั้นไม่มี ในเมื่อวันเวลาของชีวิต จักผู้ใดสิเหลือหน่อยเหลือหลาย อันนั่งอยู่นี่บ่ฮู้จักคน ผู้อายุหน่อยคิดว่าเจ้าของบ่ตายง่าย อันผู้ใดรับประกันให้เจ้า ใส่ใบค้ำประกัน ผู้ยังเต้นสามศอกออกสามวา คิดว่าเจ้าของยังแข็งแรง คือสิบ่เจ็บบ่ป่วยง่าย ใส่ใบรับประกัน ใส่นายแพทย์ที่ค้ำประกันว่าเจ้าสมบูรณ์ 100 เปอร์เซ็นต์ จั่งซั้นชีวิตบ่แน่นอน ความเจ็บ ความไข้ ความล้ม ความตาย จักสิมาฮอดมื้อใด ตายเร็วก็บ่ว่าดอก บ่เป็นหยัง แต่ว่าสิ่งที่น่าย้านกว่านั้น บุญกุศล คุณงามความดี เครื่องค้ำประกันความปลอดภัยในวัฏสงสาร มีแล้วหรือยัง บุญพอสิได้เป็นที่เพิ่ง เป็นสัมภาระธรรม ป้องกันภัยบ่ให้ไปตกนรกหมกไหม้ ป้องกันบ่ให้ตกลงไปสู่อบายภูมิ เป็นเปรต เป็นสัตว์เดรัจฉาน เป็นอสุรกาย มีแล้วพอหรือยัง คนหลงทิศหลงทาง บ้านเมืองครอบงำกัน ตั๋วล้อกัน ก็ยังเว้าเนี่ย การพนันมีทุกหมู่บ้านทุกหย่อมหญ้า แบบครูบาเพิ่นเว้า ในเมื่อมีการพนัน การเอารัดเอาเปรียบ เล่นการพนัน การพนันนี่มีผู้ใดคิดว่าสิเป็นการบริจาค ผู้เสียก็ย่อมเสียดายทรัพย์ ผู้ชนะก็ย่อมก่อเวร โกงได้ก็โกง คดได้ก็คด ยักยอกได้ก็เอา หรือแม้แต่ฆ่าก็ต้องฆ่าเพื่อสิให้ได้มา ความเป็นพี่เป็นน้องก็สูญเสีย เริ่มเบิ่งเอา ในสังคมไทยปัจจุบันนี่มันขี้ร้ายอีหลีเลย คันว่าบ่เว้าเรื่องศีลเรื่องธรรมนี่ บ่อนมีศีลมีธรรมจั่งค่อยแน่ ดีแน่ งดงามแน่ เดี๋ยวนี้ติดไพ่ติดโบกฮอดผู้เฒ่า อายุ 60 70 ติดไพ่จนกินข้าวบ่แซ่บ จากเด็กน้อยจนฮอดผู้เฒ่า ซุมหนึ่งก็เล่นบั้งไฟ เด็กน้อยมาเลิกโรงเรียนมาเฮ็ดหยัง เล่นบั้งไฟ การบ้านบ่ต้องเว้าถึง เขาบ่เว้ากันแล้ว ขี่รถจากบ้านไปโรงเรียน เล่นปั่นแปะ โป้ก้อย เอาติล่ะ ตำรวจว่าจั่งใด เอาจ่ายมาเดือนละ 500 เล่นตามสบายโลด สิเพิ่งหยัง เพิ่งไผบ่ได้ มีแต่เจ้าของเท่านั้นจะเป็นที่เพิ่ง พระพุทธเจ้าจึงตรัส อัตตาหิอัตโนนาโถ ตนแลเป็นที่พึ่งแห่งตน เพิ่งเจ้าของสิเพิ่งจั่งใด คันบ่เอาศีลเอาธรรมนี่ โยมนายก โยมทิดหมอ พาพี่พาน้องมา ก็หวังให้พี่น้องได้ค้นคว้า หาสิ่งที่เป็นสาระสำคัญของชีวิต แล้วก็หาที่เพิ่งให้เจ้าของ โดยการได้ฟังเทศน์ฟังธรรม ได้รักษาศีล ได้เจริญภาวนา ได้เดินจงกรม ได้นั่งสมาธิ ชีวิตมันมีเท่านี้อีหลี อันนี้เว้าถึงแง่ขี้ร้ายดอก ถ้าว่าแง่ดีบัดนี้ เกิดมาสมบูรณ์พร้อมทุกอย่าง ครอบครัวอยู่เย็นเป็นสุข ลูกก็ได้อย่างใจ ผัวเมียก็เป็นได้อย่างใจ ฮักกัน ฮักเดียวใจเดียว ฮักกันคือแก้วตาดวงใจ ลูกหลานก็คือแก้วตาดวงใจ เชื่อถ้อยฟังคำ มีสัมมาคารวะ อ่อนน้อมถ่อมตน ตั้งใจเฮียน เป็นเด็กดี ครอบครัวบ่ทุกข์บ่ยาก บ่เจ็บไข้ได้ป่วย สมบูรณ์บริบูรณ์ทุกอย่าง แต่ว่าสิ่งเหล่านี้มันเกิดจากผลบุญเท่านั้น เกิดจากผลบุญเก่า เกิดมาใช้กรรมเก่า ได้กินของเก่า แต่พอจบจากชาตินี้ ตายจากชาตินี้ สิ่งเหล่านี้ถิ่มไว้ในโลกเด้ แก้วแหวนเงินทอง ยศถาบรรดาศักดิ์ ความสุขสะดวกสบายที่มี มันจบลงเพียงเท่านี้ ชีวิตจะต้องเดินตัวเปล่า เงินทองเอาไปบ่ได้ แก้วแหวนเอาไปบ่ได้ ยศถาบรรดาศักดิ์เอาไปนำบ่ได้ นั่นคือของนอกกาย แม้แต่ของในกาย ผมเส้นเดียวก็บ่ได้ กระดูกก้อนหนึ่งก็บ่ได้ แข้วเล่มเดียวก็บ่ได้ ถิ่มไว้ในนี่ ขี้เถ้าก็บ่ได้ แต่สิ่งที่สิได้ไปจากโลกนี้ บุญที่เฮ็ด บาปที่ทำ ทุกสิ่งทุกอย่างที่โยมเฮ็ดด้วยเจตนา ถึงพร้อมด้วยความเจตนาคือตั้งใจ บ่ว่าสิเฮ็ดทางกายก็ตาม ทางวาจาก็ตาม ทางใจก็ตาม บ่ตกเหี่ยเสียหาย บ่มีที่ลับ บ่มีที่ลับ หากได้ตั้งใจเฮ็ดด้วยกายวาจาใจ บ่มีผู้ใดเห็นก็ตาม สัพพัง นรานัง สะพลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้ว จะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี คำว่ากรรมเนี่ย คือคำกลางๆ เฮ็ดดีเป็นกรรมดี เป็นบุญเป็นกุศล เฮ็ดชั่วเป็นกรรมชั่ว เป็นบาป เป็นเวร เป็นทุกข์ เป็นโทษ ตรงนี้สิกลายเป็นมรดกติดตามเฮาไป ตั้งแต่เริ่มเฮ็ดเริ่มทำจนฮอดชาติหน้าภพหน้า 10 ชาติ 100 ชาติ 1,000 ชาติ บาปตามเผาตามลนให้ทุกข์ยากลำบาก ไปตกนรกหมกไหม้ เมิดบาปจากนรกเบาบางแล้วมาเกิดเป็นเปรต เบาบางจากเปรต บางเทื่อมาเกิดเป็นสัตว์เดรัจฉาน พ้นจากสัตว์เดรัจฉาน เกิดมาเป็นคน กรรมเบาบางแล้ว เศษบาปยังเหลือ หูหนวกแน่ ตาบอดแน่ แขนลอยแน่ ขาลอยแน่ มือขาด ตีนขาดแน่ เป็นโรคโปลิโอ เป็นโรคล้มหมอนนอนเสื่อ ก็คือเป็นกันคือเฮาเห็นน่ะ บ่แม่นแนวอื่นน่ะ เศษบาปจากตกนรกมาแล้ว เศษที่มันเหลือหั่น ตามเผาตามลนก่อให้เกิดทุกข์เกิดโทษ แต่ถ้าผู้เฮ็ดบุญคือเพิ่นพามาเนี่ย โยมบางคนก็ได้หยุดพักราชการ ลามาปฏิบัติธรรม พาเอาแม่ พาเอาพี่ พาเอาน้อง จูงลูกจูงหลานมา เฮ็ดหยัง เฮ็ดบุญ เฮ็ดสัมภาระธรรม สิ่งที่ถูกต้อง บุญตามอุปถัมภ์ค้ำชู เฮ็ดให้เกิดความสุขความเจริญ พาไปไส พอสิ้นลมหายใจ บุญตัวนี้มันส่งไปฮอดเทวดา สิจากสวรรค์ชั้นต่ำ ผลบุญมันแฮงไปเป็นเทวดา ยังมีการภาวนา ยังมีการอนุโมทนาบุญอยู่ ส่งไปสวรรค์ชั้นสูงขึ้นไปอีก จากจาตุมไปดาวดึงส์ จากดาวดึงส์ไปยามา จากยามาไปดุสิต จากดุสิต ไปนิมมานรติ จากนิมมานรติ ปรนิมมิตสวัสดี ขึ้นสูงไป บางเทื่อก็ไปสวรรค์ชั้นสูงก่อน ม่วนหลาย เมาหลาย เทวดาผู้หนึ่งนางฟ้าเป็นร้อยเป็นหมื่น ม่วน มีแต่ม่วนอย่างเดียว บาปบุญมันหมด เบาลงก็ตกลง ตกลง ลางเทื่อก็หมดบุญจากสวรรค์ ตกนรกทวนเลยก็มีเทวดา เป็นเด้ เทวดานี่คันบ่ถึงความเป็นพระอริยเจ้าบ่ปลอดภัย หมดบุญจากสวรรค์ตกนรกทวนเลย เกิดเป็นสัตว์เดรัจฉานก็มี เป็นเปรตก็มี ลางเทื่อก็ลด ลด ลด ลางเทื่อก็หมดจากเทวดามาเกิดเป็นคนปั๊บ พอมาเกิดเป็นคน บุญ เศษบุญมันยังเหลืออยู่ เศษบุญยังเหลือ หมดจากสวรรค์ เศษบุญยังเหลือ มาเกิดเป็นคนเป็นจั่งใด รูปร่างงาม เอิ้นว่าหุ่นดี ผิวพรรณงาม อวัยวะสมบูรณ์ หูก็ดี ตาก็ดี สติปัญญาก็ดี สุ้มเสียงก็ดี ฐานะบ่ยากจน ลูกก็ได้อย่างใจ เมียก็ได้อย่างใจ ผัวก็ได้อย่างใจ คือเป็นคนดีทั้งหมด อันนี้คือเศษบุญ โยม อาตมาอยากใช้คำว่าเชื่อซะ คันบางอย่างอาตมาสิว่าอย่าเชื่ออาตมา แต่เรื่องนี้ขอร้องให้เชื่อซะ บ่แม่นแนวเว้าเล่น บ่แม่นแนวตั๋ว ให้ภูมิใจ ขอบคุณนายก ขอบคุณโยมหมอ เพิ่นเฮ็ดโครงการจั่งซี้ ผู้บ่มานั่นคือคิดบ่ถึง คิดบ่ถึงว่ามันมีดีจั่งใด คือยังมองบ่ทันออก เข้าใจผิด เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี คิดว่าเหล้าน่ะมันดีกว่าข้าว ว่าซั่นซะ เข้าบ่อนการพนันมันดีกว่าเข้าวัด เข้าคุกมันดีกว่าเข้าวัด อันพวกบ่ค่อยมักวัดนี่ หาทางเข้าคุกอยู่ตลอดเวลาเด้ คำเว้าก็วอนสิเข้าคุก การกระทำก็วอนสิเข้าคุก แต่ว่าเฮามีบุญแล้ว บุญเฮาเองก็พอสมควร เพิ่นชวนมาปฏิบัติธรรมก็บุญมีเด้ จั่งฟังเข้าใจ มองเห็นประโยชน์ ได้อด ได้ทน ได้ฝึก ได้ฝน จั่งซั้นให้โยมตั้งใจ เฮามีเวลาอยู่อีก 2 มื้อ 2 คืนกับ 2 มื้อ เทิงหลับเทิงตื่นเนี่ย อยากให้ได้ประโยชน์หลายๆ เนี่ย อาตมาว่า ผู้ใดสิบ่ปาก ผู้ใดบ่ปากเลย นั่นคือดีที่สุด คันมันยังสิอยากเว้าอยู่ เฮ็ดจั่งใดสิเว้าให้น้อยลง เว้าในเรื่องที่จำเป็นสมควรเว้าจั่งเว้า คันมันบ่สำคัญก็ลองบ่เว้าเบิ่ง มันสิเป็นจั่งใด แล้วก็เว้ากันค่อยๆ ผู้เฒ่านี่ก็สิยากแน่ แต่ว่าก็ฝึก เวลาเฮาสิลุกสิย่างก็พยายามตั้งใจ บัดเวลาสิลุกตั้งสติดีๆ ค่อยลุกขึ้น บัดยามย่างไปก็มีสติ ซ้ายฮู้ ขวาฮู้ มีสติที่เท้า ค่อยไปค่อยมา เข้าห้องน้ำห้องท่า เปิดประตูก็มีสติเปิด ย่างเข้าไปแล้วปิดก็มีสติ ล็อกกลอนก็ฮู้ เวลาอาบน้ำตักน้ำปุ้มเทจ้า ค่อยมีสติฮู้ในเวลาเท บ่จำเป็นเฮาก็สิบ่เว้า ค่อยคิดค่อยอ่านทบทวนเจ้าของ โอ้ ชีวิตกูเนี่ย 50 แล้ว 60 70 มาฮอดปานนี้ ระหว่างผิดกับถูกในชีวิตกูอันใดน้อหลายกว่า ระหว่างผิดกับถูก ดีกับชั่ว บุญกับบาป เฮ็ดกับพ่อกับแม่นี่ กูเฮ็ดกับเพิ่นส่ำใดน้อ เพิ่นตบผ้าขี้วีผ้าอ้อม ป้อนข้าวป้อนน้ำกูมาเนี่ย ทันได้ตอบแทนอิหยังเพิ่นแล้วบ่ คิดโง่ๆ แบบนี้ดอก บ่ไปคิดแนวอื่น คิดโง่ๆ ส่ำเนี่ย ส่ำว่าพ่อแม่ตบผ้าขี้วีผ้าอ้อม ย่ำข้าวหมกจกข้าวป้อน เฮาได้ตอบแทนเพิ่นแล้วบ่ การที่เฮาได้ตอบแทน สมมุติว่าผู้ใดได้ตอบแทนนี่ ตอบแทนมันคุ้มกันแล้วบ่ ผู้บางคนอาจสิเอาผัวมาเลี้ยงพ่อเลี้ยงแม่ แต่ว่ากากใส่เพิ่นจักเทื่อ ตีหมูซ่าตีหมาเสียดจักเทื่อแล้ว เฮ็ดให้ผู้เฒ่ายิ้มแย้มแจ่มใส น้ำตาแห่งความสุขใจอิ่มใจจากการกระทำของเฮา กับน้ำตาของพ่อแม่ที่หลั่งไหลย้อนออกมาย้อนความน้อยใจ เสียใจนำเฮานี่ อันใดหลายกว่ากัน จำไว้โลด คันเจ้าเฮ็ดให้แม่เจ้าเสียใจน้ำตาไหล 10 เทื่อ ลูกเจ้ามันสิเฮ็ดให้เจ้าเสียใจน้ำตาไหลบ่ต่ำกว่า 100 จำไว้เลย เขียนสถิติใส่กันไว้เลย แต่คันเฮ็ดให้พ่อแม่ภูมิใจได้จักเทื่อหนึ่ง สุขใจได้เทื่อหนึ่ง ลูกก็สิเฮ็ดให้เฮาเป็น 10 เทื่อ 100 เทื่อคือกัน จั่งซั้นต้องพาลูกพาหลาน คันผู้ยังมีลูกมีหลานอยู่นี่ ไปเยี่ยมเพิ่น คันอยู่คนละเฮือน อยู่คนละบ้าน ถึงวันสำคัญพาลูกพาหลานไปเยี่ยมพ่อเยี่ยมแม่ กราบพ่อแม่ให้ลูกเห็น มีขนมข้าวต้ม หยิบใส่มือพ่อแม่ให้ลูกเห็น เว้าจาดีให้พ่อแม่ กับพ่อแม่ให้ลูกเห็น คันเฮาอยู่เฮือนนำกัน เฮ็ดกับข้าวกับน้ำ พ่อเอ้ย แม่เอ้ย มากินข้าว เพิ่นนั่งลง ตักข้าว คันกินข้าวเจ้า คันกินข้าวเหนียวก็เบิ่งเพิ่นเอาน้ำมาตั้งข้างๆ ฮอดมื้อวันเสาร์วันอาทิตย์วันหยุด ชวนลูกมา ลูกมา หล่ามา มาละ ซักผ้าให้ยายมา ซักสิ้นให้ยาย ซักผ้าห่มให้ย่า ซักผ้าให้ปู่มา ซักมุ้งให้ปู่ให้ย่ามา มันสิไปไสเดี๋ยวนี้ ลูกมันเห็น หลานเห็น ก็สิจำ จำ จำ มันเคยมีนิทานอยู่เด้ เศรษฐีนี่ เขาเฮ็ดกันมา พอแต่พ่อแม่เฒ่ามาแล้ว เขาขี้คร้านเลี้ยง ไปเฮ็ดกระต๊อบไว้หลังบ้าน เฮ็ดกระต๊อบไว้ใต้ตาราง เฮ็ดเฮือนไว้ใต้ตาราง เฮ็ดกระโป มีแนวอยู่แนวกินก็เอาใส่กระโปไปให้ผู้เฒ่า เด็กน้อยมันก็เบิ่ง มันฉลาดเนี่ย มันบุญมี เบิ่งพ่อเฮ็ดกับปู่เฮ็ดมา ผู้เฒ่าหลงหน้าลืมหลัง เฮ็ดสกปรกใส่เฮือนใส่ซานน่ะดอก เขาก็เลยอยากอายแขกอยากอายคน ก็เลยไปปลูกกระต๊อบไว้หลังบ้าน คันมีแขกมาเขาถามว่าใครอยู่ที่นั่น ก็บอกว่า โอ้ย คนใช้ คนใช้มันบ่ฮู้ความนะ ไปอยู่หลังบ้านพุ้นดอก เพราะว่าเด็กน้อยมันเบิ่งอยู่ โดนเข้า โดนเข้า มันก็คิดตามประสาเด็กน้อยว่า โอ้ บัดพ่อเฮาเฒ่ามา เฮาก็ต้องเฮ็ดแบบนี้ มันว่า มื้อหนึ่งมันไปพ้อบักพร้าวหน่วยงามๆ หน่วยใหญ่ๆ แหน่ อ้วนๆ ก็เลยผ่าบักพร้าว ขึ้นไปค่อนๆ แหน่ บ่แม่นเคิ่ง กินเนื้อบักพร้าวแล้วก็ขูดออก เอามีดมาขูด ขูด ขูด ขูดฝอยกระโปออก เอากระดาษทรายมาขัด ขัดกระโป พ่อมาแต่ทำงาน เฮ็ดหยังล่ะลูก ขัดกระโปพ่อ ว่า เว้าตามภาษาเนี่ย บ่ทันได้คิดหยังเนี่ย มื้อมามื้อลุนมันยังขัด มาแต่ทำงานมื้อลุนลูกมันก็ยังขัด มันก็เฮ็ดซุมื้อ เป็นหยังลูกคือจั่งขัดแต่กระโปแท้ เป็นหยังไปเฮ็ดดีแท้ เฮ็ดไว้เฮ็ดหยัง เฮ็ดไว้บัดยามพ่อเฒ่า ผมก็สิเอากระโปหน่วยนี้เฮ็ดมันงาม ยามพ่อเฒ่า ผมก็ให้พ่อมาอยู่คือปู่นี่ ผมก็เอากระโปตัวนี้ล่ะใส่ข้าวให้พ่อกิน ไห้เลยบัดนี้ นั่งลงกับหม่อง ไห้ แล่นไปหาพ่อ กราบพ่อขอโทษ เทิงฮ้องเทิงไห้ ขอขมาลาโทษ อย่าให้ลูกเป็นบาปเป็นกรรม เป็นหยังจั่งเป็นซั่น ย้านเจ้าของถืกแบบนี้ คำว่ากตัญญูฮู้คุณมันกำลังหมดไปจากผืนแผ่นดิน หมดไปจากหัวอกหัวใจของคน ครอบเฮาบูชาวัตถุ เห็นพ่อแม่เป็นภาระ เห็นพ่อแม่เป็นโตปัญหา เห็นผู้เฒ่าเป็นคนถ่วงความสุข ขวงความสุข ขวงความม่วนความงัน หาฮู้ไหมว่านั่นคือเทวดา นั่นคือพระพรหม นั่นคือพระอรหันต์ คันบ่มีผู้เฒ่าจั่งซี้ สิมีเฮาอยู่บ่มื้อนี้ ผู้เฒ่าก็อย่าน้อยใจ อย่าไปสาป อย่าไปแช่งลูกหลาน ตั้งอกตั้งใจบำเพ็ญภาวนา เตรียมตัวตายให้มันดีๆ ตายให้มันงามๆ ตายท่ามกลางศีล ท่ามกลางธรรม คันมันบ่เข้าสู่อริยมรรคอริยผล เกิดมาชาติใหม่ มันสิได้เฮ็ดบุญตั้งแต่น้อย เด้อยายเด้อ คันมันอยู่ยากหลาย มาอยู่วัดโนนกุลมเนี่ย คันมันบ่ม่วน บ่มีหมู่ก็มาอยู่นี่ คือยายเพิ่นมาอยู่นี่ ยายเพิ่นบ่แม่นคนอึดอยู่อึดกินเด้ล่ะ ลูกเป็นครูเป็นหมอเป็นข้าราชการ แต่ว่าคิดถืก มาอยู่วัด มื้อใดหมอนัดฮอดเวลาก็พากันไป มื้ออยู่ดีมีแฮงก็อยู่ เดินจงกรมนั่งสมาธิค่อยๆ ย่างตามภาษาผู้เฒ่า เบิ่งแล้วมันเป็นตาฮักเด้ เห็นยายพูนเดินจงกรมมื้อนั้น หน้าวัดหม่องทางปูน นั่งเบิ่งขึ้นจากหัว มันเป็นตาฮัก ค่อยๆ ย่างมีสติ ย่างเร็วบ่ได้ ผู้เฒ่ามันสิวิ่ง ค่อยยกขาเหยียบก๊อบ ก๊อบ ก๊อบ ย่างสำรวมมือจับกันค่อยๆ ย่าง โอ้ มันเป็นบุญ มันสงบงาม แล้วก็ผู้เฒ่าฝึกเตรียมเจ้าของ เป็นหยังจั่งว่าเตรียมตัวตายมันดีๆ คันในเวลาที่เฮาได้ฝึกได้ฝน มีศีลมีธรรม จิตใจกอดเกี่ยวอยู่กับศีลกับธรรมเนี่ย อย่าลืมว่าบัดสิตายสู่คนมันสิมีนิมิตมาปรากฏ มันนำพาจิต คันมันเห็นภาพเจ้าของนุ่งขาวห่มขาวนอนวัด อยู่วัดอยู่วา ประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ ตายกลับลงตอนเนี้ย อย่างน้อยๆ นี่บ่ ได้เกิดเป็นเทวดาสวรรค์ชั้นจาตุมนี่อยู่นำเฮานี่ใกล้ๆ จิตดวงสุดท้ายจริมจิตมันจับเอาตัวนี้ ใจขาดปั๊บไปตรงนี้ปั๊บ ไปเกิดเป็นเทวดาประพฤติปฏิบัติ หมดบุญจากนั้นปั๊บ เกิดมาเป็นคน เกิดมาเป็นคนสิไปเกิดในตระกูลที่มีสัมมาทิฏฐิบัด ตระกูลที่เข้าวัดเข้าวา มีศีลมีธรรม แล้วสิมักวัดตั้งแต่น้อย โยมเห็นอยู่บ่ เด็กน้อยแถวตำบลลังแล้ง ผู้บางคนเนี่ยมันสิไปวัดตั้งแต่น้อย ผู้หญิงก็ตาม ผู้ชายก็ตามเด้ อยากใส่บาตร ยามมื้อเช้าเห็นพระมาเนี่ยมันอยากใส่บาตร ผู้บางคนก็มีโอกาสแน่ก็ได้ไปวัดไปวา ได้ล้างห้องน้ำ ได้กวาดศาลา ได้ล้างถ้วยล้างจาน เขามีความสุข นี่คืออยู่วัดนี่หลายคนเด้ มาจากต่างบ้านต่างเมือง คันยามวันอาทิตย์อะโยมสิเห็น เด็กน้อยผู้บางคนน่ะ ถวายของพระ บ่ทันฮู้เรื่องดอก ส่ำอนุบาลเนี่ย แต่ว่าฮู้จักถือดอกไม้ย่าง ว่าสิถวายก็นั่งลง เอาถวายดอกไม้พระ กราบงามๆ เขาม่วนเขา มีความสุข ผู้ชายบางคน เวลาพระตักอาหารมานั่งคุกเข่าถ่า พระตักอาหารแล้วก็รับบาตร อุ้มบาตรย่างนำก้นพระ ย่าง แต่ตั้งแต่เจ้าของย่างก็พอแฮงแล้วบัดนี้ แต่ว่าได้อุ้มบาตรย่างนำก้นพระ ก๊อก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  พระนั่งลงเอาบาตรถวาย นบมือตั้งใจบักโดน กราบลงไปแต่ละเทื่อ มันตั้งใจอีกดีๆ กราบ ม่วนมีความสุข หลายๆ คน นั่นเป็นหยังเขาเป็นจั่งซั้น นั่นคือบุญเก่าจากชาติก่อนภพก่อนน่ะ เขาได้เฮ็ด เขาได้ฝึกคือเฮาเนี่ย คือยายเฮ็ดตอนเนี้ย ปัจจิตดวงสุดท้ายมันยังเกี่ยวยังข้อง เขามาจากสวรรค์พุ้น ไปเกิดเป็นเทวดา หมดบุญจากสวรรค์แล้วมาเกิดเป็นคน จิตดวงนี้ สภาพสภาวะตรงนี้ อุปนิสัยวาสนาตัวนี้มันยังติดอยู่ เขาก็เลยได้เข้าวัดแต่น้อย ได้สร้างบุญตั้งแต่น้อย เป็นเหตุเป็นปัจจัย ปุญเญนะปุญญังสังสันธมานา เอาบุญเก่ามาต่อเอาบุญใหม่ มันเป็นเหตุเป็นปัจจัยไป เขาก็สิได้สร้างไปเรื่อย สร้างไปเรื่อย เขาก็สิเติบโตมาเป็นคนดี คันเขาได้เป็นผู้ใหญ่เป็นผู้นำก็คือนายกจั่งซี้ อันนี้บ่ได้ว่าย่องเด้ ก็สิมีจิตใจจั่งซี้ ได้ฮู้จักกันเทื่อแรกก็พาเด็กน้อยโรงเรียนมาอบรม พาผู้เฒ่าอบรมอยู่บ้านคอก ก็สิเฮ็ดซุปีอะ นั่นคือมันมีของเก่าอยู่จั่งซี้ จิตมันอยู่จั่งซี้ คันผู้บางคนเด้บัดนี้ ก็ได้เป็นคือกันดอกนายก จั่งว่าซุมื้อนี่เป็นนายก เป็น อบต. เป็นผู้ใหญ่บ้านนี่ บ่แม่นแนวภาคภูมิใจ อย่าใส่ว่าเป็นบุญ มันบ่แม่นย้อนบุญ บ่แม่น บ่แม่นย้อนคุณความดี แล้วก็บ่แม่นย้อนบุญ ย้อนเงิน ลางเทื่อก็คนชั่วหลาย มันก็เลยเลือกเอาคนชั่วไปเป็นผู้นำ คันคนดีหลายก็สิเลือกได้คนดี คันคนชั่วหลายก็เลือกได้คนชั่ว อาตมาบ่อ่อนซ้อนดอกซุมื้อนี่ เบิ่งแล้วมันบ่แม่น ผู้ใหญ่บ้านก็ต้องอย่างน้อยๆ ก็สี่ห้าแสน โอ้ สี่ห้าหมื่น ไปถึงแสนถึงล้าน เอาเงินซื้อเอาได้เป็นหยังล่ะ สิคิดว่าเจ้าของเป็นผู้ทรงเกียรติ บ่แม่น บ่เชื่อ คันลองให้พาไปลงสมัครแข่งกันกับคนขี้เหล้า เบิ่งเดี๋ยวนี้พระก็แพ้ตั้งแต่บ่ทันได้ลงเบอร์พุ้นแหล้ว บ่แพ้แต่บ่ทันได้เบอร์ว่าซั่นว่า คือคนชั่วหลายก็เลือกได้คนชั่ว คันชุมชนใดมีคนดีหลายก็เลือกได้คนดี บ่แม่นมาตรฐานวัดแล้ว จั่งซั้นเฮานี่พยายามเอาคุณงามความดี โยมเข้าใจว่าเฮาเกิดมาคนเดียวเด้ เกิดมาในโลกนี่เกิดมาคนเดียว ในขณะที่เป็นอยู่ก็เป็นไปตามบุญตามกรรมของเจ้าของ สร้างบุญสร้างกรรมของเจ้าของ บัดเวลาตายจากโลกนี้ไปก็ไปผู้เดียวอีกคือเก่า มาพ้อกันในโลกนี้ชั่วครู่ชั่วยาม จั่งซั้นในขณะที่พ้อกันอย่าสร้างภาระ อย่าสร้างปัญหา มีลูกมีเต้า โอ้ มันบาปเติบอยู่เด้ เขาเว้าถึง พ่อแม่เลี้ยงเฮาเทื่อสิใหญ่มา ตบผ้าขี้วีผ้าอ้อม ยาก ยาก ลูกเทื่อสิใหญ่แต่ละคนนี่ แม่บ่ตายเด้ ลูกจั่งเหลือ บัดใหญ่เป็นผู้เป็นคนมาแล้ว ยังต้องเอาลูกให้เพิ่นเลี้ยงอีก เจ้าของไปหากิน ไปหาเล่น ไปหาม่วนโดยบ่คำนึง ผู้บางคนไข่ไว้นี่หนึ่ง ไปไข่ไว้บ่อนนั่นอีกหนึ่ง ไปไข่ไว้บ่อนนั่นอีกหนึ่ง พุ้น มีเมียหลายเพิ่นว่าเพิ่นคัก ผู้ชายบ่เจ้าชู้ก็ส่ำงูบ่มีพิษหมาคักๆ ติหั่น อาตมาละว่าจั่งซั้นแล้ว ลูกผู้หญิงคือกัน เล็กน้อยก็ไปได้บ่อนหั้นมาแน่ ถิ่มปากันมาก็มาโยนให้ผู้เฒ่าเลี้ยง ไปใหม่ได้มาอีก ไปกรุงเทพฯ สามเทื่อได้มาสามคน ผู้เฒ่าก็เลี้ยงอีล่อมพร้อมพอบ เก็บบักพริกขายแหละ ตำบลลังแล้งนี่เนาะ ไปเก็บบักพริกจ้าง กิโลละ 5 บาท อุ้ย ดีใจสิตาย ได้ให้หลานเพิ่นกินขนม คันยามเขาตากบักพริกก็ไปเก็บเลือกบักพริก เด็ดขวนมันได้กิโลละ 5 บาท 10 บาท อุ้ย ดีใจได้ให้หลานกินขนม เป็นหยังจั่งเป็นจั่งซั้น คิดว่าหลานมันสิใหญ่มาเป็นคนดี มันสิได้เลี้ยง ยามเฒ่ายามแก่มาเขาสิได้เลี้ยง เขาสิได้เบิ่งเจ็บไข้ได้ป่วย เขาสิป้อนหยูกป้อนยาป้อนข้าวต้ม แล้วซาด ตั้งแต่ลูกเฮามันก็ขี้ร้ายปานนั้น สิมีอยู่ดอก ร้อยละ 3 มันร้อยละ ตีให้อย่างหลาย 100 คนมี 10 คน นอกนั้นสิไปตามกระเยิมมันอีก แต่ก็บ่แม่นเว้าจั่งซี้ อย่าสิไปเลี้ยงลูกเลี้ยงหลานเนาะ ก็บ่แม่น เลี้ยงจั่งใดเขาสิดีบาด เฮ็ดตัวอย่างให้อย่างว่า ให้ได้ใกล้วัดใกล้วา ใกล้ศีลใกล้ธรรม แนวใดพอกันนั่นกัน คันพวกตามใจลูกหลานนี่คือฆ่าเขาถิ่มอย่างเดียว พอแต่ไปแว่ขึ้นมาส่ำ ม.1 ม.2 อีหล่า อยากได้โทรศัพท์บ่ เดี๋ยวยายสิซื้อให้ เอ้ย ตาย เสร็จ ยาย ซื้อมอเตอร์ไซค์ให้เขาแหน่ติล่ะ ไปติล่ะ ไป ขายข้าวเนาะ เสร็จ จักหน่อยขึ้น ม.4 บัดนี้ ยาย อยากได้โน้ตบุ๊ก เอาไปติล่ะ เสร็จ จบ เล่นเกม ภาษาเรียนหนังสือมันสิพอแสบตาย้อนอยู่บ่ อันใช้โน้ตบุ๊กหั่น มันไปเล่นเกม ไปจ้องคอมพิวเตอร์ ไปเข้าเน็ตหาผู้บ่าวคุยกันทั้งจ้อง มันก็ตาแสบตาโปขึ้นมาบัดนี้ โอ้ย เหลียวบ่คัก แสบตา เจ็บตา ซื้อ ตัดแว่นตาให้แหน่ยาย ตัดแว่นตาให้แหน่ย่า โอ้ย อีหล่ากูมันจ้องคอมหลาย มันเฮ็ดงานหลาย มันเบิ่งคอม เรียนหนังสือหลาย ตามันเจ็บ ไปตัดแว่นตาให้มันก่อน หาฮู้ไหมมันถืกตัวล่ะ บ่ทันเขาเด้ จั่งซั้นโยมต้องเตรียมเจ้าของ ฝึก ให้จิตใจมั่นคง เฮาถูกเลี้ยงมาจั่งใด ใหญ่มาจั่งใด เฮาจั่งคิดถึงเรื่องศีลเรื่องธรรม คันตามใจคือเสียอย่างเดียว นี่เว้าถึงวิถีชีวิตที่ครอบคลุมไปให้มันทั่วทั่ว เอาศีลเอาธรรมนี่มาเป็นหลัก วันเสาร์วันอาทิตย์พ่อพาเขาไปวัดไปวาได้ไป วัดใกล้บ้านหั่น ยังบ่ได้หยัง ได้เห็นพระเห็นเณร ได้ใกล้วัด ฮู้จักกราบฮู้จักไหว้ ก่อนไปโรงเรียนบ่มีหยัง เอาข้าวเปล่า นึ่งข้าวเปล่าใส่กล่อง เอาอีหล่าบักท้าวเร็วไปใส่บาตร เฮาใส่เป็นอยู่ก็ให้หลานใส่ ถือกล่องข้าวน่ะ ล้างมือดีๆ ล้างมือให้หลานลูก ล้างมือดีๆ แล้วก็มาใส่บาตร เฮาก็นั่งนั่นล่ะ ถือกล่องข้าว เปิดฝา เอาบักหล่าหยิบใส่ เอาอีนางหยิบใส่ โอ้ย เก่งหลาย เก่งหลาย ล่อเขาจั่งซี้ บ่แม่นซื้อเสื้อสายเดียวให้มันแล้วก็ โอ้ ตั้งแต่อนุบาลพุ้นให้มันใส่สายเดียว ใส่เอวลอย มันก็เป็นนำผู้เฒ่าพี้เด้เป็น เฮาก็หวังให้ลูกใหญ่มา หลานใหญ่มา ยามเจ็บไข้ได้ป่วย เขาได้เบิ่งได้แยง ป้อนยูกป้อนยา ยามเจ็บยามป่วย ฮอดยามล้มยามตาย ให้เขาได้เมี้ยนได้ฝัง ให้เขาได้เฮ็ดบุญหา นี่คือความหวังเนาะ แต่มันก็บ่เป็นไปอย่างคิด แต่บ่ต้องเสียใจ ฝึกเจ้าของ อบรมเจ้าของ เฮ็ดบุญให้เจ้าของให้มันได้เต็มที่ ทานแหน่ รักษาศีลแหน่ เจริญภาวนา ฟังเทศน์ฟังธรรม ฝึกเจ้าของอย่าไปอาลัยอาวรณ์เขาหลาย ยามสิเลี้ยงสิเบิ่งก็เฮ็ดไปตามหน้าที่ เลี้ยงให้ดีที่สุด แต่ยามว่างยามปล่อยก็ว่างให้มันถึงที่สุดคือกัน เป็นช่วงเป็นฉากเป็นฉาก ให้ฮักเจ้าของ หวังดีต่อเจ้าของ โดยการเก็บเกี่ยวบุญกุศลให้เต็มที่ ให้ได้หลายที่สุด จั่งซั้นมื้อนี้เห็นว่าสมควรแก่เวลา เทิงกึ่งเว้าธรรมะ เทิงกึ่งจ่มสู่ฟัง จริงๆ มันมีแนวจ่มแนวอื่นดอก แต่ว่ามื้อนี้บ่จ่ม ก็เลยเว้าเรื่องนี้สู่ฟัง ให้ผู้เฒ่าได้ตั้งอกตั้งใจ มื้อนี้กลับไปสู่บ่อนนอน กราบพระ กราบหมอนหั่นล่ะ นึกถึงพระพุทธเจ้า เพิ่นสิเป็นจั่งใดก็ซ่าง แต่เฮาเข้าใจว่าพระพุทธเจ้าคือผู้ตรัสรู้เอง เป็นผู้เอาชนะกิเลส เป็นศาสดาเอกของมนุษย์และเทวดา เป็นศาสดาเอกของโลก คิดถึงพระธรรมคำสอนของพระพุทธเจ้า สอนให้คนได้พ้นจากความทุกข์ สอนให้คนได้เฮ็ดคุณงามความดี คิดถึงพระสงฆ์ได้สืบอายุพระพุทธศาสนา สอนพี่สอนน้องให้ฮู้จักศีลฮู้จักธรรม กราบขอบคุณเพิ่น จากนั้นก็นึกถึงบุญคุณของพ่อแม่ปู่ย่าตายายที่เลี้ยงมาพาใหญ่ บุญกุศลที่เฮาได้มาสร้างมาทำมื้อนี้ ให้เพิ่นมีส่วนได้บุญในกุศลนำเฮาหลายๆ เด้อ กราบลงไปจักห้าเทื่อ จากนั้นล่ะก็นอนเบิ่งลมหายใจ หายใจเข้าฮู้ หายใจออกฮู้ หลับยามใดก็ซ่างมัน ตื่นขึ้นมื้ออื่นเช้าก็ลุกทักทิเที่ยมา คอยมา มาก็มานั่งสมาธิอยู่นำพระนำเณร ถามก่อนนี่ สิลุกตี 4 หรือสิลุกตี 3 ให้ยายเลือกเอา เอาตี 4 บ่ ปกติพระเพิ่นตื่นตี 3 หั้นนะ เอาตี 4 เนาะ รู้ตนผู้เฒ่ามันสิเป็นวิงเป็นเวียน ผลประโยชน์ก็เกิดขึ้นกับพระละ หลวงพ่อน้อยยิ้มแล้ว เพิ่นสิได้ตื่นตี 4 ตี 4 ก็ตี 4 เนาะยายเนาะ มื้อนี้ในท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งบุญกุศล คุณงามความดีของญาติของโยมที่ได้สร้างได้ทำมา ก็ขอให้บุญกุศลเหล่านั้นจงมาหลอมรวมเป็นตบะเป็นเดชะเป็นพลวปัจจัย เป็นอุปนิสัยให้ญาติโยมทั้งหลาย จงเป็นผู้แกล้วกล้าอาถรรพ์ร่าเริง ในการสร้างบุญสร้างกุศลสร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ให้เป็นผู้มีสัมมาทิฏฐิ เห็นดีเป็นดี เห็นชั่วเป็นชั่ว เป็นผู้เจริญงอกงามในหลักธรรมคำสอนของพระพุทธเจ้า จนนำตนออกจากทุกข์พบสุข ทุกทิพาราตรีกาลโดยทั่วกัน ทุกท่านทุกคนเทอญ พ่อแม่เอาดินน้ำลมไฟผสมประสาน กลายเป็นร่างกายของเฮา ร่างกายตรงนี้ อาศัยดินน้ำลมไฟผสม ดินน้ำลมไฟสืบต่อ ทุกมื้อทุกวัน เฮากินข้าวกินน้ำ หายใจเข้าออก ก็คือเอาดินไปตื่ม เอาน้ำไปตื่ม เอาลมไปตื่ม เอาไฟไปตื่ม ให้ร่างกายมันสืบต่อ สามารถต่อเนื่องมาจนฮอดมื้อนี้ แต่อีกส่วนหนึ่งของชีวิต นอกจากร่างกายมันก็คือจิตใจ จิตใจ มโนวิญญาณ มันคืออันเดียวกัน เฮาที่มาส่งสการโยมพ่อออกหยอย เฮาบ่มีหยังแตกต่างจากเพิ่น ในส่วนของรูปร่าง ส่วนของร่างกายดินน้ำลมไฟบ่แตกต่าง ถามว่าตอนนี้พ่อออกหยอยมีตาบ่ โยมตอบในใจ มีตาคือเฮา หูมีบ่ มี ลิ้นมีบ่ มี จมูกมีบ่ มี ตับไตไส้พุงคือกันบ่ คือ เลือดมีบ่ มี แต่ว่าสิ่งที่บ่มีคือจิต ใจ วิญญาณ ในชีวิตมันมีกายกับใจ ในส่วนร่างกายยืมจากธรรมชาติดินน้ำลมไฟมาเกิด แล้วก็ผสมประสานเอาดินตื่มดิน น้ำตื่มลม ไฟตื่มไฟ สืบต่อมา แต่ว่าตัวที่เป็นนาย ตัวที่บังคับ สู่คนต้องพิจารณาลงไปที่เจ้าของ บ่ต้องสนใจกับผู้เว้า พอแต่ฟังจั่งซี้ต้องน้อมลงใส่เจ้าของทันที เฮากับเพิ่นบ่มีหยังแตกต่าง แต่สิ่งที่แตกต่างกันเวลานี้ คือร่างกายพ่อออกหยอยนี่ปราศจากวิญญาณ วิญญาณความรู้สึกออกไปแล้ว ร่างกายก็คือกับท่อนไม้ท่อนฟืน แม่นสิเอาไฟเผา เฮ็ดจั่งใดก็ได้กับร่างกายอันนี้ ร่างกายบ่รู้สึก บ่ได้มีความหมายหยัง คือกับท่อนไม้ท่อนฟืน นอนทับแผ่นดิน คันแม่นว่าเฮาบ่เผา หรือบ่ฝัง เอามาถิ่มแบบสมัยโบร่ำโบราณ สมัยครั้งพุทธกาล คนตายปั๊บ เขาเอาไปถิ่มไว้ป่าช้า คันไปถิ่มไว้จั่งซั้น ร่างกายในส่วนที่ยังอยู่ เฮาสิสังเกตว่าในตอนที่เฮาทุกคนตอนนี้ยังมีชีวิต ร่างกายมันสิอบอุ่น นั่นคือไฟยังทำงาน พ พอแต่ลมหายใจดับลงปั๊บ ไฟก็สิมอด มันสิเย็น คนตายนี่สิเย็น นั่นคือไฟดับ ลมขาด ลมดับ ไฟดับตาม แต่ว่าลมในส่วนบางส่วนที่มันยังอยู่ในกระแสเลือด ที่มันดันเลือด ดันนั่นดันนี่ ในช่องว่างต่างๆ มันสิหาทางดันออกมา เฮาเอิ้นว่าขึ้นอืด มันสิขึ้นอืด ลมสิดัน พาน้ำออกมา หม่องใดเป็นช่องว่าง มันสิดันออกมา ทางหู เลือดสิออก ทางตาสองข้าง ทางฮูดัง ทางปาก ทางทวารหนัก ทวารเบา เลือดมันสิดัน ลมดันเลือดออกมา น้ำเลือดน้ำเหลืองไหลซึม หลายมื้อหลายเว็น หนังมันเปื่อย แตกบ่อนใด ปริบ่อนใด เลือดน้ำเหลืองก็สิดันออกมาบ่อนหั้น พอน้ำออกหมด มันก็สิยุบ ยุบ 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 แห้งไป เหลือแต่หนังหุ้มกระดูก หลายมื้อหลายเว็น หนังเปื่อย หนังยุ่ยออก เนื้อก็ซึมเปื่อยออกไป เหลือเพียงแค่เอ็น เอ็นนี่ห้อยกระดูกติดกันอยู่นำข้อต่อต่างๆ ข้อนิ้วมือ ข้อนิ้วตีน ข้อแข้ง ข้อขา ข้อแขน ข้อกระดูกต่างๆ คันปล่อยไว้อีกหลายมื้อหลายเว็น เอ็นขาด กระดูกก็หลุดออกจากกัน ลางเทื่อก็กาคาบไป นกคาบไป เกิดแม่นว่าหมามาคาบไป คือบ่จั่งซั้น ฝนตก ลมตก ลมพัด น้ำเซาะ กระดูกก็กระสิกระจัดกระจายแตกกันไปอยู่กับดินกับดอน คันโตใดน้ำพัดไปไกลก็สิเป็นกิโล 2 กิโล ไปได้ตามกระแสน้ำ หลายปีหลายเดือนหลายมื้อหลายเว็น กระดูกก็สิผุกลายกลับเป็นขี้ดินไปคือเก่า สาระประโยชน์ของชีวิตอยู่บ่อนใดบัดนี้ โยมพิจารณาเด้ ญาติกันได้ ญาติกันมี ญาติกันเป็น ดูหมิ่น ดูแคลน ดูถูก ใส่ร้ายป้ายสี อิจฉาริษยา ว่าให้กัน อันใดคือประโยชน์ ที่ชีวิตควรสิได้รับ คันเฮาบ่ทำความเข้าใจบ่อนนี้ ชีวิตนี่สูญเปล่า แม่นสิร่ำรวยปานใด ร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน คันหากว่าบ่ได้ทำคุณงามความดี บ่ได้ทำประโยชน์ไว้กับโลกมนุษย์ ชีวิตนี้กลายเป็นชีวิตที่สูญเปล่า กลายเป็นคนที่ขาดทุน แม่นสิมีเงินเป็นหมื่นล้านแสนล้าน มีคนนับหน้าถือตาเต็มบ้านเต็มเมืองก็ซ่าง ชื่อเสียงก้องโลกก็ตาม หากบ่ได้เฮ็ดคุณงามความดีตามหลักธรรมคำสอนของพระพุทธเจ้า บ่ได้เฮ็ดประโยชน์ไว้กับโลก คำว่าเฮ็ดประโยชน์เนี่ย คือเฮ็ดคุณงามความดี คนอื่นได้รับผลจากการกระทำคุณงามความดีของเฮา ได้เกิดความสุข เกิดความเอิบอิ่ม เกิดความภูมิใจ ดีใจจากการกระทำของเฮา คันบ่ได้มีเรื่องจั่งซี้ ชื่อว่าชีวิตนั้นขาดทุน แม่นสิยิ่งใหญ่ปานใดก็ตาม เพราะว่าชีวิตนี่เกิดมาย้อนบุญย้อนบาป บาปยังมีบุญยังเหลือ จิตวิญญาณบ่ทันขาดโดยส่วนสอง การเกิดมันยังต้องมีอยู่ มื้อเฮามาเกิด โยมพิจารณาดีๆ เด้ เบิ่งไปนี่พี่น้องบ้านหนองทามก็มี บ่เกี่ยวดอก สินับถือศาสนาพุทธ คริสต์ อิสลาม หรือบ่นับถือศาสนาหยังก็บ่เกี่ยวกัน ความจริงมันเป็นอันเดียว ฟังซะก่อน อย่าทันฟ้าวเชื่อ พิจารณาดีๆ มื้อเฮามาเกิด พ่อกับแม่อยู่นำกัน พ่อแม่เอาดินเอาน้ำเอาลมเอาไฟผสมกัน มื้อแรกๆ วินาทีแรก มันบ่ทันเป็นคนเด้ นะ ฟังดีๆ มันสิใสๆ เพิ่นว่าใสคือกับน้ำมันงา พระพุทธเจ้าได้เว้า คือกับน้ำมันงา แล้วเฮาเอาขนจามรี มีงัวชนิดหนึ่งที่มันขนนิ่มๆ เอาขนจามรีจุ่มลงไปในน้ำมันงา แล้วก็ซิดสลัดอย่างแรงนี่ เจ็ดเทื่อ เหลียวด้วยดวงตา มองด้วยตาบ่สามารถสิเห็นน้ำใสๆ นั้น นั่นคือเชื้อของพ่อเข้าไปอยู่ในไข่ของแม่ 7 มื้อผ่านไปมันสิแดงขึ้นมาคือกับน้ำล้างเนื้อ 7 มื้อต่อมามันสิข้นแข็งขึ้นมา เป็นก้อนเลือด 7 มื้อต่อมาเป็นก้อนเนื้อ 7 มื้อต่อมาแตกเป็นตุ่ม หัวหนึ่ง แขนสอง ขาสอง จากนั้นก็ค่อยวิวัฒนาการพัฒนาขึ้นมา มีตา มีหู มีตับ ไต ไส้ พุง มีอวัยวะภายใน มีเพศหญิงเพศชาย ก็ค่อยพัฒนาขึ้นมา พัฒนาขึ้นมา เฮาสิสังเกตว่า ในมื้อแรกที่พ่อแม่อยู่นำกัน ชีวิตของเฮามันคือกับหยดน้ำมันงาที่เหลียวบ่เห็นโดยตา แต่บัดพอเวลาผ่านไป เป็นหญิงเป็นชาย เป็นผู้หญิงนี่ก็ย้อนบาปบุญอันหนึ่ง เป็นผู้ชายนี่ก็ย้อนบาปบุญอันหนึ่ง มื้อนี้หน้าตาสิจำแนกออกไปเป็นสูง เป็นต่ำ เป็นดำ เป็นขาว หน้าตางาม หน้าตาขี้ร้าย สติปัญญาสิดีบ่ดี สิพิการตั้งแต่เกิด หรือสิเฉลียวฉลาดตั้งแต่เกิด อันนี้เป็นของเจ้าของ สูงต่ำดำขาวยากดีมีจน โง่เขลาเบาปัญญาฉลาดหลักแหลม อันนี้เป็นของเจ้าของ คือบาปบุญที่ติดมากับจิตวิญญาณนั่น ค่อยๆ ทำความเข้าใจเด้ สูงต่ำดำขาวยากดีมีจน สวยงามฉลาดหลักแหลม ขึ้นกับบุญบาปเจ้าของที่ติดมากับจิตวิญญาณ แต่ว่าร่างกายโตก่อกำเนิดเป็นเนื้อเป็นหนังได้มาจากพ่อจากแม่ บุญบาปนั่นล่ะเฮ็ดให้ดังแมบ เฮ็ดให้ดังโด่ง ตาเขปากเบี้ยว แข้งบ่ลาขาบ่เกิ่ง มือลีบแขนลีบ อันนี้คือบุญบาปที่ติดมากับจิตวิญญาณ ในเมื่อได้เกิดมาเป็นคน คันมีโอกาสได้พ้อพระพุทธศาสนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจ แล้วก็รับผิดชอบต่อชีวิตเจ้าของ คนผู้นี้แม่นมันสิเกิดมาขี้ร้าย เกิดมาขี้ร้ายตั้งแต่น้อย แต่ว่าคันมีธรรมะในหัวใจ ย้อนได้ฟังเทศน์ ได้ฟังธรรม ทำความเข้าใจ ก็ตั้งตนในความบ่ประมาท เฮ็ดคุณงามความดีตั้งแต่เลี้ยงพ่อเลี้ยงแม่ เคารพพระสงฆ์องค์ข้าเจ้า เคารพสมณพราหมณ์ ทำตนให้อยู่ในกรอบกติกาของบ้านเมือง บ่ขัดระเบียบ บ่ขัดสังคม เป็นคนใจดี ฮู้จักทำบุญให้ทาน รักษาศีลภาวนา อันนั้นคือสร้างเหตุสร้างปัจจัย กำลังสร้างเหตุสร้างปัจจัยให้เจ้าของดี เจ้าของงาม เจ้าของร่ำ เจ้าของรวย นี่คือคนมีปัญญา คันถ้าหากว่าบ่มีปัญญา บ่เข้าใจในเรื่องจั่งซี้ บุคคลผู้นั้นก็สิคิดว่าเกิดมาเทื่อเดียว ตายเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป ผู้บางคนบ่สนใจกับพระสงฆ์องค์ข้าเจ้า บ่สนใจกับวัดวาอาราม ขาดทุนเลยเด้ นี่คือคนขาดทุน คิดว่าเกิดเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป เรื่องวัด เรื่องวา เรื่องศีล เรื่องธรรม เรื่องศาสนา บ่ว่าสิเป็นศาสนาคริสต์ก็ตาม ศาสนาพุทธก็ตาม ศาสนาอิสลามก็ตาม บ่เกี่ยวกัน เฮาหากินด้วยโตของเฮาเอง คันจั่งซั้น เกิดมาชีวิตนี้ขาดทุน พอแต่สิ้นลมหายใจก็คือพอกหยอยสิ้นลม โยมเห็นว่าได้หยัง แก้วแหวนเงินคำ ทรัพย์สินสมบัติ บ่ได้หยังจักอย่าง ได้หลายกว่ามื้อเกิดจักหน่อยเขายัดให้ มื้อเกิดมาหลุดจากท้องแม่ มาโตเปล่าๆ ผ้าก็บ่นุ่ง บ่คิดว่าสิอยากอายไผดอก หมดซุคน เสื้อผ้าก็บ่นุ่ง ผมมาแดงๆ อ่อนๆ หลอมแหลม แข้วก็บ่มี ผมมันมาดกทีหลัง แข้วมาเกิดทีหลัง พออยู่ไปจักคราว ผู้บางคนผมเปลี่ยนสี ผู้บางคนก็ผมหลุด หลุดไปหลาย เขาเอิ้นว่าหัวบ่มีผม ผู้บางคนแข้วหลุดตั้งแต่น้อย อายุ 20 ปีแข้วหล่นหมดปากก็มี เห็นบ่ มันมาอยู่นำชั่วครู่ชั่วยามแล้วมันก็หมดไป หมดไป หมดไป ชีวิตก็คือกับเจริญเติบโตจากเด็กน้อย จากหนุ่ม จากสาว เป็นวัยกลางคนแล้วก็เสื่อมลง ทรุดลง เสื่อมลง ทรุดลง เป็นจั่งซี้ ทรัพย์สินของโลกแก้วแหวนเงินคำบ่มีผู้ใดได้ แต่ว่าสิ่งที่เฮาบ่ฮู้จัก สิ่งที่เฮาบ่ใส่ใจ โยมได้แน่นอนเด้ สินับถือหยังก็ซ่าง แม้แต่บ่นับถือศาสนาหยังเลยก็ได้ บ่มีศาสนาเลยก็ตาม แต่บาปมันมีอีหลี บุญมีอีหลี ชาติหน้าชาติก่อนนรกสวรรค์มีอีหลี เชื่อบ่เชื่อบ่เกี่ยว โยมฟังดีๆ เด้ บ่แม่นว่าบ่เชื่อแล้วมันสิบ่มี แต่คนเชื่อนั่นเขาสิดีกว่า เพราะว่าเขาระวัง เขาตั้งใจเฮ็ด ผู้ที่เชื่อว่ามีบาปมีบุญ ชาติหน้าชาติก่อนนรกสวรรค์ คันเฮ็ดดีเขาสิตั้งใจเฮ็ด เขาสิทุ่มเทในการกระทำ คันว่าเฮ็ดบาปเฮ็ดกรรมเฮ็ดชั่วเขาสิย้าน ก็คือกับจับไฟ คนที่ฮู้ว่าไฟมันร้อน แต่มันจำเป็นต้องจับ คือเฮาสิดับเทียนดับตะเกียง มันจำเป็นต้องดับ หาแนวเฮ็ดบ่ได้ ลืมไปว่าปากเป่าได้นี่ จำเป็นต้องเอามือจับ คนฮู้ว่าไฟร้อนมันสิฟ้าวจับ ฟ้าวบีบ ฟ้าวรูด ใส่เทียน ใส่ตะเกียงให้ฟ้าวดับปุ๊บ มืออาจสิร้อนเล็กน้อย แต่บ่ถึงกับโพง แต่คนบ่ฮู้ เดมือเข้าไป คิดว่าไฟมันสิเย็น มันลวกเลยเด้ พวกบ่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์ อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด กับพ่อกับแม่กับครูบาอาจารย์กับไผก็บ่เกี่ยว ว่าแต่ให้เจ้าของได้กินได้เล่นได้ม่วน ได้ดังอกดังใจ คนอื่นสิเป็นทุกข์สิลำบาก เบียดเบียนคนได้หลายเท่าใดก็บ่เกี่ยวกัน ขอให้เจ้าของได้มา คันพอเป็นจั่งซั้น นั่นคือจับไฟแบบบ่ย้าน มันสิลวก แล้วก็สิทุกข์ทรมาน มาเทียบเบิ่ง คันแม่นไฟไหม้มือ ส่ำมือเปื่อย มือหลุดจนว่านิ้วขาด มันก็บ่เป็นตาย้าน แต่คันถ้าแม่นว่า ไฟคือบาป ไฟแห่งความทุกข์บาปกรรมเผาลน สิ้นลมหายใจก็ตาม ยังคราวที่มีชีวิตอยู่นี่ก็ตาม มันสิมีความทุกข์ ตั้งแต่หากินบ่ขึ้นบ่เกิน หาความสุข หาความสะดวกสบายในชีวิตประจำวันก็ยาก มีลูก ลูกก็เว้ายาก มีผัว ผัวก็เว้ายาก มีเมีย เมียก็เว้ายาก ในชีวิตสิมีแต่ความทุกข์ ความวิตกกังวล พอแต่สิ้นลมหายใจตายจากชีวิตนี้ นรก แม่นบ่เชื่อก็ตาม มันสิมีผล มันให้ผล เกิดความทุกข์ เกิดความยาก เกิดความลำบากหนักยิ่งขึ้น โยมเอ้ย คันเฮาได้ทำความเข้าใจศึกษาคำสอนของพระพุทธเจ้า นรกบางขุมเนี่ย เป็นหมื่นๆ ปีเฮา ท่อกับเวลาแค่ 5 นาที ในเมืองนรก มันโดนแท้เด้ เป็นล้านๆ ปีในเมืองมนุษย์ ท่อกับมื้อหนึ่งคืนหนึ่งของเมืองนรก โยมอย่าทันฟ้าวเชื่อ หรืออย่าทันฟ้าวปฏิเสธ คันฮักเจ้าของ หวังดีต่อเจ้าของแล้วปรับใจ พอกหยอย ลาวก็ได้เฮ็ดนั่นเฮ็ดนี่ไว้แน่พอสมควร มื้อสิ้นลมหายใจนี่ไปจั่งใด ดับจั่งใด ทิดเฒ่าไปหาก็ว่าบ่ได้ดิ้น บ่ได้ทุรนทุรายอิหยังปานใด ตรงนี้คือหม่องสิสรุป ว่าชีวิตเฮาทุกคนเกิดมาย้อนแฮงบุญแฮงบาป ผู้มีบุญได้เฮ็ดไว้ดีแน่ เฮ็ดศีลข้อที่ 1 ไว้สมบูรณ์ เกิดมาเป็นคนก็รูปร่างหน้าตาดี ผิวพรรณดี อวัยวะสมส่วน โรคภัยไข้เจ็บน้อย อายุยืน นี่คือผลจากศีลข้อที่ 1 คันศีลข้อที่ 2 ผู้ใดดี ผู้ใดงาม เกิดมาก็ร่ำรวย เกิดในกองเงินกองทอง รักษาข้อที่ 2 ได้ดี แล้วก็ฮู้จักทำบุญให้ทานไว้ในชาติก่อนๆ เกิดในท่ามกลางกองเงินกองทอง พ่อแม่บ่ทันฮู้เรื่องฮู้ราว ยังอยู่ในท้อง พ่อแม่เอาเงินเข้าบัญชีไว้ให้เป็นร้อยล้าน เป็นไปได้ นั่นคือบุญเด้ มีทรัพย์สมบัติ โจรก็บ่ลัก ไฟบ่ไหม้ ลมบ่พัด น้ำบ่สามารถสิท่วมทรัพย์สมบัติของบุคคลเหล่านั้นได้ ถ้าศีลข้อ 3 สมบูรณ์ เป็นชายก็ชายอีหลี เป็นหญิงก็หญิงอีหลี คันศีลข้อ 4 สมบูรณ์ สุ้มเสียงสิไพเราะ แข้วสิงาม เป็นระเบียบ เว้าจามีคนเชื่อถ้อยฟังคำ คันศีลข้อที่ 5 สมบูรณ์ สติดี ปัญญาดี มีความฉลาดหลักแหลม อันนี้เกิดจากผลบุญเด้ คันคนมีบาป คันศีลข้อที่ 1 บ่สมบูรณ์ ตายตั้งแต่อยู่ในท้อง แม่สั่งฆ่าเลย คลอดออกมาตั้งแต่เป็นเด็กน้อย คันบ่ทันตายก็สิพิกลพิการ ทุกข์ยากลำบาก เลี้ยงยาก โรคภัยไข้เจ็บ ออดๆ แอดๆ อยู่พอปานนั้น ผู้บางคนฆ่าสัตว์หลายๆ อายุสั้น คันขี้ทุกข์ขี้ยาก นอกจากบ่ให้ทานแล้วก็ยังบ่รักษาศีลอีก ลักเล็กขโมยน้อย จกเล็กจกน้อย บ่หั้นบ่นี่ สิทุกข์ตั้งแต่เกิด เกิดเป็นลูกขอทานแล้วบ่พอ คลอดออกมายังตาบอดพิการอีกตั้งแต่น้อย เรื่องเหล่านี้บ่แม่นเรื่องเว้าเล่น มันเป็นเรื่องจริงที่พระพุทธเจ้าตรัสไว้ ในเมื่อในคราวได้เกิดมาเป็นคนจั่งซี้ โยมสิเอาหยังบัด ถามเจ้าของ พิจารณาให้มันดีๆ ถี่ถ้วน มื้อนี้เฮายังมีโอกาส พ่อออกหยอยลาวหมดโอกาส อยากเพิ่มเติมบุญกุศลก็บ่สามารถสิเฮ็ดได้ อยากแก้ไขในสิ่งที่ผิดพลาด มันก็บ่สามารถแก้ไขได้ แต่ว่าเฮาทั้งหมดมีโอกาส ในการสิแก้ไขในส่วนที่ผิดพลาดจากความคิดที่บ่ดี ความคิดบ่เข้าบ้านบ่เข้าเมือง คำเว้าคำจาที่ยุยงให้คนแตกร้าวสามัคคี ยุยงให้คนเดินออกจากคุณงามความดี เฮามีโอกาสสิแก้ไข การกระทำถ้ามันบ่เป็นประโยชน์กับบ้านกับเมืองกับโลกกับสังคม แม้แต่กับครอบครัว ก็ฟ้าวเฮ็ดฟ้าวทำก่อนลมหายใจสุดท้ายสิมาถึง เพราะว่าเวลาสิ้นลมหายใจ คือเวลาใกล้ตายเนี่ย มันสิมีแนวมาชี้ มีแนวนำทาง อาจารย์สายทองมามื้อนี้ คันสิมาเว้าประวัติ มารายงานประวัติ สุดท้ายสิเว้าคำหนึ่งว่า สุดท้ายก็จากไปโดยอาการอันสงบ ผู้ใดไปงานศพดูๆ นายกไปบ่อนหั้นบ่อนนี้ เคยได้ยินเขาเว้าจักเทื่อ สุดท้ายก็จากไปโดยอาการทุรนทุรายเป็นตาลุโตน บ่มีเด้ มีแต่ว่าจากไปโดยอาการสงบ นั่นหมายความว่าคันผู้ใดจากไปโดยอาการอันสงบ แสดงว่าผู้นั้นสิไปดี เมื่อคืนอาตมาไปเทศน์อำเภอปางกู่ ที่เว้าถึงให้ฟังมื้อแรก พ่อใหญ่ลาวบ่ค่อยใส่ใจปานใด ลูกมีแต่ผู้งามๆ ผู้ชายก็งาม ผู้หญิงก็งาม ฐานะดี เฮ็ดงานดี มีศีลมีธรรม แต่ว่าพ่อบ่ค่อยได้เอานำปานใด แต่ว่าช่วงเสี้ยวเวลาสุดท้าย บ่พอเดือน ลูกใฝ่ศีลใฝ่ธรรม เมียก็ใฝ่ศีลใฝ่ธรรม ลาวก็บ่แม่นคนบ่ดีดอก ลาวก็คนดีอยู่ แต่ว่าลาวบ่ค่อยได้หัวซาปานใด อาจสิใส่ใจลึกๆ ว่าสิมาปฏิบัติธรรมนำเฮา 10 มื้อ ได้แค่ 3 มื้อ คิดฮอดบ้านก็เลยไป อาตมาก็เว้าหยอกก่อนไป ก็ดีๆ อยู่ บัดไปอยู่บ้านได้อาทิตย์หนึ่งเจ็บท้อง ไปหาหมอตรวจ พอแต่หมอตรวจเป็นมะเร็ง สุด ข้าวบ่กิน น้ำบ่กิน แต่ว่าลูกก็เฮ็ดหยังให้บ่ได้ ส่วนทัน เปิดธรรมะให้ฟังตลอด นอนก็ซ่าง ตื่นก็ตาม ธรรมะเปิดตลอด 24 ชั่วโมง ลูกโทรมาเล่าให้ฟัง พระอาจารย์ พ่อบ่สำบายแล้ว เฮ็ดจั่งใดล่ะ ว่าซั่น เพิ่นก็เลยว่า ใช้ธรรมะนี่เปิดสู่ฟังตลอด อาจารย์สิเฮ็ดจั่งใดอีกแน่ สิซ่อยพ่อได้หลายที่สุด อาตมาก็เลยว่า โยมต้องบอกให้เพิ่นปล่อยเด้อ วางเด้อ อย่าไปยึดไปแบกอันใดไว้ แม้แต่ร่างกาย โยมเพิ่นเลยขออนุญาต ขออนุญาตพระอาจารย์ เพราะว่าปกติพ่อกินข้าวแล้วตั้งแต่เช้า 2-3 โมงนี่สิหลับเลย ฮู้เมื่อขึ้นเทื่อหนึ่ง 2 ทุ่ม ทุ่มหนึ่งถึง 2 ทุ่มสิตื่นซุมื้อ คันถ้าเกิดพ่อฮู้เมื่อขึ้นสิขออนุญาตให้พ่อได้ฟังอาจารย์ ให้อาจารย์เว้าทางโทรศัพท์ให้พ่อฟัง เอาจั่งซั้นได้อยู่ ว่าซั่น เพราะปกติ 5 โมงแลงอาตมาก็ต้องปิดโทรศัพท์ พอดีเว้าบ่ทันจบซ้ำ ลาวพันสิได้ยินหรือจั่งใดบ่จัก ฮู้เมื่อขึ้น อาตมาก็เลยเว้านำ เป็นจั่งใดล่ะตา เจ็บปวดทรมานอยู่บ่ ครับ ปวดครับ ซ่างมันเด้อ ปวดซ่างมันเถาะ บ่แม่นเฮาดอก ปวดก็เรื่องของปวด บ่แม่นเฮาปวดเด้อ ครับ อย่าฮักลูกฮักเต้าเด้ อย่าฮักผู้ใดเด้อ ครับ อย่าซังผู้ใดเด้ ครับ แล้วก็บ่ต้องห่วง ลูกเต้าเหล่าหลานเขาเป็นคนดีเหมิด มีการมีงาน ฐานะความเป็นอยู่เขาดีหมดแล้ว ตาก็บ่ต้องห่วงเขาเด้อ ครับ ทรัพย์สมบัติต่างๆ ก็อย่าห่วงเด้ ครับ สุดท้ายแม้แต่ร่างกายของตา อันของเน่าๆ ของฮ้างๆ นี่ มันอยากตายให้มันตายโลด สมน้ำหน้ามัน มันอยากตายหลายนี่ ให้มันตายไปโลด ครับ ให้ตารักษาจิตวิญญาณเจ้าของเด้อ ภาวนาพุทโธ พุทโธ คันบ่ว่าพุทโธกะ ให้เบิ่งลมหายใจเข้า ลมหายใจออก มันสิดับตอนใด มันสิตายตอนใด อย่าเจ้าเป็นเจ้าของตายเด้อ เบิ่งลมดีๆ มันสิดับ มันสิมอดยามใด อย่าเป็นเจ้าของความตายเด้อ ครับ จากนั้นมาอีก 2 มื้อ ก็หมดลม ลูกสาวเพิ่นโทรมาหา ก่อนพ่อใหญ่หยอยเนี่ย ก่อนอาตมาอยากไปเทศน์ เลยถาม เพิ่นโทรมา อาจารย์ พ่อไปนี้จากแล้ว เพิ่นเป็นจั่งใดก่อนสิสิ้นลม ดีอยู่อาจารย์ สงบ สงบไปด้วยอาการที่งามแฮงอยู่ อาตมาก็เลยสาธุ เป็นหยัง สรุปแล้วเด้บัดนี้ อาตมาเว้าดูๆ อยู่บัดนี้ เป็นหยังต้องเป็นจั่งซั้น ทุกคนสิต้องเจอตั้งแต่มด ตั้งแต่แมลง แมงไม้ แมงไหล แมงจีนูนที่เฮามาขั่วกินก็ตาม ปลาลูกคอก ฮวก ปูปลานาน้ำ จนฮอดหมูหมางัวควายที่เฮาฆ่ากิน คนทุกคน จิตทุกดวง ชีวิตทุกชีวิต ก่อนที่กายกับใจสิแยกจากกัน มันสิเกิดนิมิต นิมิตสามประการ อันหนึ่งกรรมนิมิต สองกรรมารมณ์นิมิต สามคตินิมิต โยมต้องฟังเด้ ต้องซ้อมเด้ ต้องซ้อมตายเด้ ศิลปะ ศิลปะในการตาย พุทธศาสนามันเป็นหมดทุกอย่าง ระบบของศิลปะก็แม่น ศิลปะในการดำรงชีวิต ศิลปะในการเจ็บป่วย ศิลปะในการตาย โดยเฉพาะตาย มันสิเกิดนิมิตสามประการ อันหนึ่งกรรมนิมิต กรรมแปลว่าการกระทำ นิมิตแปลว่าเครื่องหมาย เครื่องหมายแห่งการกระทำในอดีต มันสิเป็นคือไกด์มัคคุเทศก์ โตมันสิจูงจิต อันหนึ่งแต่มาย้ำโยมบางปี 2 ปีก็คือว่า จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า ลองว่าตามเบิ่งเนี่ย จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จำไว้ เจ้าสิเป็นมด เป็นแมง เป็นหมูหมากาไก่ เป็นคน เป็นพุทธ เป็นคริสต์ เป็นอิสลาม บ่เกี่ยว เกิดคือกันหมด เนี่ย ตัวนี้ต้องเกิดหมด หนึ่ง กรรมนิมิต กรรมฝ่ายดี เห็นเจ้าของไปบวชลูกบวชหลาน ทอดกฐิน ทอดผ้าป่า ไปเข้าเชิดวันอาทิตย์เนี่ย ซอยเหลือคนทุกข์คนยากคนลำบาก ไปบริจาคทาน เห็นภาพเจ้าของเฮ็ดจั่งซี้ปั๊บ ใจขาดปั๊ดตอนนั้น โยมบ่อยากไปก็ได้ไปเมืองสวรรค์เนี่ย ไป เพราะเป็นหยัง เพราะว่าจิตดวงสุดท้ายของชีวิตนี้ มันเป็นจิตดวงแรกของชีวิตหน้า มันสิเป็นตัวจูง คันเห็นภาพเจ้าของไป กำลังไปบริจาคทาน กำลังไปทอดกฐิน ทอดผ้าป่า กำลังบวชลูกบวชหลาน ผู้ใดสิหน้าบูด โยมว่า เจ้าของบ่ฮู้เรื่องแล้วเด้ ความเจ็บความไข้ เจ็บปวดคือพ่อออกหยอย เป็นโรคมะเร็งเจ็บปวด ตอนนั้นมันจะบ่เจ็บบ่ปวดแล้ว บ่ฮู้จัก บ่ฮู้กับอาการของร่างกายที่เจ็บที่ปวด แต่ว่าจิตไปเสวยอารมณ์ เสวยอารมณ์แห่งความสุขในขณะที่เห็นภาพเจ้าของไปทอดกฐิน ทอดผ้าป่า บวชลูกบวชหลาน ไปเข้าวัดฟังธรรม นั่งสมาธิภาวนา จิตมันสิล่องลอยเอิบอิ่มอยู่กับสภาพบุญที่มาจูงใจไปตอนนั้น มันก็เลยวืบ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  จิตดับ นั่นคืออาการอันสงบ มันเกิดความปลาบปลื้ม เกิดความยินดี ตายไปกับอารมณ์แห่งความสุขตรงนั้น โยมจำไว้เลยเด้ คันบัดนี้มันบ่เป็นภาพตรงนั้น เห็นภาพเจ้าของไปไล่ปลานะ กำลังหว่านแห กำลังแหย่มดแดง เป็นจั่งใด เห็นภาพเจ้าของกำลังปาดคองัว กำลังปาดคอหมู เห็นภาพเจ้าของกำลังเมาเหล้า กำลังไปหลอยเมียหลอยผัวผู้อื่น ภาพเหล่านี้ปรากฏ เจ้าว่ามันสิมีความสุขบ่ มันสิต้องมีการทุรนทุราย เพราะมันเป็นภาพของความทุกข์ ภาพแห่งบาปแห่งกรรม ใจก็ต้องบ่เป็นปกติ เจ้าของบ่ฮู้เรื่องกับการเจ็บปวด ร่างกายเจ็บป่วยนี่ จิตจะบ่เกี่ยวกับตรงนี้ สิไปเกี่ยวกับอารมณ์ที่มาหลอกจิต อารมณ์ที่มาจูงจิตก็สิเป็นทุกข์กังวล แล้วใจขาดตอนนั้น ทอดกฐิน 8 ล้านกอง ทอดผ้าป่าอีกจัก 100 ล้านกอง ก็ต้องตกนรกซะก่อน บาปบุญเอาไว้ทีหลัง เพราะว่าอันนี้มันเป็นจิตดวงสุดท้ายในชีวิตนี้ มันเลยเป็นจิตดวงแรกของชีวิตหน้า อันต่อมา ถ้าสองอย่างนี้บ่เกิด กรรมนิมิตบ่เกิด สิเกิดกรรมารมณ์นิมิต คือเฮาเฮ็ดดีก็ตาม เฮ็ดชั่วก็ตาม มันมีเครื่องมือในการเฮ็ด มันอาจสิบ่เห็นภาพเฮาโดยตรง คันเป็นภาพฝ่ายดีก็สิเห็นผ้าไตรจีวร เห็นปิ่นโตที่เฮาไปใส่บาตรไปจังหัน เห็นภาพพ่อขาวแม่ขาว เห็นภาพพระเพิ่นนั่งสมาธิ มีเสียงธรรมะลอยมาในอากาศ ฟังแล้วก็คือผู้มักฟังธรรมะ อันนี้มันเป็นอารมณ์ เป็นอารมณ์แล้วเกิดความเพลิดเพลิน เกิดความม่วนงันในใจจากการฟังเทศน์ ใจขาดปั๊ดตอนนั้น ไปสวรรค์ทันที แต่คันถ้าบ่เป็นจั่งซั้น เห็นฉมวก เห็นปืน เห็นแห เห็นมอง เห็นโบก เห็นไพ่ เห็นแก้วเหล้า ใจขาดตอนนั้น เจ้าก็บ่ต้องสงสัย ก็เป็นทางออดลอดไปคือกัน เลือกบ่ได้เด้ อันสุดท้ายมันสิเกิดคตินิมิต คติแปลว่าที่ไป นิมิตคือเครื่องหมาย เครื่องหมายที่สิไปหลังจากสิ้นลม คันไปเห็นปราสาท เห็นเวียง เห็นวัง มีกลิ่นดอกไม้หอมๆ หอมบ่หอมแฮง แต่อากาศเย็นสบายๆ พอดีพอดี ใจขาดตอนนั้นปั๊ด โยมไปสวรรค์เลย แต่คันถ้าเห็นแกบ เห็นถ้ำ มีน้ำหนอง กลิ่นอับๆ ใจขาดปั๊ดตอนนั้น โยมไปเป็นเปรตกับอสุรกาย คันถ้าบ่เป็นจั่งซั้น เห็นชายน้ำ เห็นป่า เห็นท่งหญ้า ใจขาดตอนนั้น โยมไปเกิดเป็นสัตว์เดรัจฉานเลย คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ แล้วก็เห็นคนอุ้มท้อง ตายปั๊บตอนนั้น โยมเกิดเป็นคนในชาติต่อมา คันบ่จั่งซั้น โยมก็ยาก จะต้องพินิจพิจารณา แล้วก็ซ้อมดูๆ ให้จิตมันเที่ยว โยมเว้าจั่งซี้ โยมบ่เชื่ออาตมาดอก มันก็บ่จำเป็นสิต้องเชื่อทันที โยมสังเกตเบิ่งผู้นั่งฟังเทศน์ตอนนี้ ผู้บ่ได้หลับบ่ได้นอน ฟังไปนำ เหงานอนงึกงักงึกงัก ตอดเงางอก ตอนโยมเหงานอนหัวสักกินเนี่ย โยมฝันน่ะเด้นั่น เลือกฝันได้บ่ ศาสนาพุทธก็เลือกฝันบ่ได้ ศาสนาคริสต์ก็เลือกฝันบ่ได้ อิสลามก็เลือกฝันบ่ได้ ก่อนมันสิฝันนั่นคือใจโยมนี่ไหลไปตามสังขาร สังขารคือการปรุงแต่งของจิต อารมณ์ที่มาปรุงใจ โยมควบคุมความคิดเจ้าของบ่ได้นี่ คิดแล้วก็เคลิ้มไป ร่างกายก็อ่อนเพลีย ความคิด คิดเรื่องนี้ มันสิเกิดความคิด มันสิเกิดถี่ปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บ จิตบ่ว่าง โยมบ่ต้องเชื่ออาตมาเด้ ซ้อมใจเจ้าของ ความคิดมันเกิดดับ เกิดดับ เกิดดับ แต่คันเฮาขาดสติมันสิไหล ไหลไปตามความคิด ไหลแล้วเคลิ้ม สติขาดปั๊ด สันตติขาด ตอดเงางอก คันแม่นปล่อยไปเลย ฝันเด้บัดนี้ ฝันเรื่องนั้นละต่อไป กำลังคิดเรื่องใด เคลิ้มไปเรื่องใดแล้วหลับเรื่องนั้นปั๊บ มันจะฝันเรื่องนั้นก่อน จากฝันเรื่องนั้น เรื่องอื่นจั่งสิแทรกเข้ามา ผู้บางคนฝันหมดคืน แต่ว่าจำบ่ได้ มันหลายเรื่องโพด นี่คือความจริง ปานเฮาสิตายคือกัน นิมิตสามประการนี่ อันใดก็แล้วแต่ อันใดสิมาจูงโยมบ่ฮู้ แต่ผู้สิได้โอกาสที่สิซ่อยเจ้าของได้ดีที่สุด คือคนมักทำบุญ ตัวนี้สิมีโอกาส ฮู้จักให้ทาน รักษาศีล ยิ่งเข้าสู่การเจริญภาวนา ควบคุมจิตใจให้ดีที่สุด ให้อยู่กับองค์ภาวนา ให้เฮ็ดอารมณ์เป็นหนึ่งได้หลายเท่าใดแฮ่งแต่ดี ตรงนี้จั่งว่าเงิน 100 ล้าน 1,000 ล้าน มีความยิ่งใหญ่คับโลก มันมีประโยชน์หยัง อันนั้นเกิดจากบุญเก่า คันถ้าบ่จักเก็บเกี่ยวประโยชน์ บ่จักฝึก บ่จักซ้อมเจ้าของเอาไว้ในชีวิตนี้ มันเป็นตาลุโตน ยิ่งคดมาหลาย โกงมาหลาย เอาเปรียบมาหลาย บัดเวลาใกล้ตายนี่ บาปกรรมมันสิมาฟ้อง มันสิมาแสดงตัว มาปรากฏตัว คนตั้งแต่ก่อนในบ้านแถวบ้านเฮานี่ก็ได้ยินข่าว ผู้เคยไปลัก ลักงัวลักควายเขามาฆ่ามากินไป เป็นซ่างตอนงัวตอนควาย บัดสิล้มสิตายเจ็บ ล้มหมอนนอนเสื่อ เจ้ากรรมนายเวรมันมาปรากฏ นั่นคือนิมิต ฮ้องอูก อูก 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 อยู่คืองัวคือควายถืกตีถืกฆ่า โยมบ่ต้องสงสัย อูก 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 ตายไปตอนนั้นคือตกนรกแน่นอน เห็นบ่ นั่นคือนิมิตก่อนตาย มันมาฟ้องเจ้ากรรมนายเวรเขาสิ นี่เฮาอยู่ จั่งว่าเห็นญาติโยมหลายๆ คนเฮ็ดหยังก็เฮ็ดไป อาตมาอยากบอก แต่ว่าคือสิบ่บอกดอก บอกก็ย้านเครียด บาปตัวนั้นล่ะก็บ่พอ มาเครียดให้พระ มาว่าให้พระ มันได้บาปแฮงกว่าเก่า ซ่างหมู่เจ้า ผู้ใดบ่อยากเป็นจั่งซั้น ก็สิหาทางแก้ไขเจ้าของดอก คันบ่จั่งซั้นล่ะ เจ้ากรรมนายเวรเฮาอย่าลืมว่าตั้งแต่เขามองหน้าซื่อๆ ยังหาว่าเขาด่าแม่นะเจ้า เทื่อมาเหยียบตีนเจ้าสิซังส่ำใด คันเทื่อไปฆ่าพรากพ่อพรากแม่พรากลูกเขา เขาสิป้อยบ่ เขาสิจองกรรมจองเวรบ่ อันเฮานั่งอยู่นี่ตั้งแต่ลูกเจ้าของบ่ดี เขาเว้าให้ฟังก็ยังว่าเขาดูถูกดูหมิ่นดูแคลน อันเฮาไปเอาลูกเขามาขู่นี่ เทื่อละร้อยเทื่อละพันนี่ ห่วย แม่มันบ่ป้อยฮู้ไปโลด เพราะว่าแต่แม่มันเด้ ลูกมันก็ป้อยคือกัน อาฆาตจองเวรไว้คือกัน จั่งซั้นนี่ นี่คือโทษภัยของวัฏสงสาร โทษภัยของการเวียนตายเวียนเกิด จั่งซั้นญาติโยมมาส่งสการโยมพ่อออกย้อยนี่ นั่งฟังเทศน์ฟังธรรมในมื้อนี้ มันเป็นบุญ ที่อยากให้เฮานั่งสมาธิ ฟังเทศน์ฟังธรรมนำนี่ มันเป็นบุญ เป็นบุญจากการรักษาศีล จากการให้ทาน จากการเจริญภาวนา จากการฟังเทศน์ฟังธรรม มันดีกว่าแจกข้าวหมดแสน ดีกว่าแจกข้าวหมดล้าน โดยการเลี้ยงเหล้าเลี้ยงยา ฆ่างัวฆ่าหมู จ้างหมอร้องหมอลำ บ่ได้บุญส่ำนั่งฟังเทศน์นี่ 20-30 นาทีนี่ อันนี้เป็นบุญหลายกว่า แต่ให้มันได้ดีกว่านั้น คือโยมไปซ้อมตาย ฮะ เว้าบ่เป็นตาซ้อมเว้ย ไปซ้อมตายเด้อมื้อแลงเด้อ อีหลีเด้ บ่ได้เว้าเล่นจักเม็ด นอนลงมื้อแลงกราบพระ แล้วก็นอนหันหัวไปตาเว็นตก นอนเหยียดหงาย เอามือแนบมานำลำโต คิดเบิ่งว่ากูซังผู้ใดหนอ ให้อภัยเขาได้บ่หนอ คันให้บ่ได้ ใจขาดตอนนั้น เจ้าสิไปเป็นเจ้ากรรมนายเวรเขา ลางเทื่อสิไปเกิดเป็นลูกของผู้ที่เฮาซัง สิไปเผาไปผลาญจนเป็นท้าวคำผาน พามันขึ้นโรงขึ้นศาลอยู่หั่นละ เห็นบ่ มันสิเป็นอยู่จั่งซี้ จั่งซั้นน่ะ ฟ้าวแก้ ฟ้าวปลด ฟ้าวให้อภัยกันซะ คิดเบิ่งกูเป็นหนี้ผู้ใด ฟ้าวไปใช้ให้มันแล้ว คันเกิดตายปั๊บ บ่ทันได้ใช้หนี้ เจ้าสิไปเกิดเป็นคนหาเงินใช้หนี้เขาบ่แล้วบ่เลิก เป็นขี้ข้าเขาบ่จบบ่สิ้น เห็นบ่ ฮู้จักให้อภัย ข้องขัดอยู่บ่อนใด ฟ้าวแก้ ฟ้าวปลดเจ้าของ ซ้อมตาย หลังจากนั้นก็เบิ่งลมหายใจ ตายยามใด หลับยามใดก็แล้วแต่ เบิ่งลมหายใจไปกว่ามันสิหลับลงไป อันนี้โยมว่าอาตมาเว้าเล่นเด้ ผู้บ่คิดหาว่าอาตมาเว้าเล่น แต่อาตมาผู้เว้ายืนยันว่าเว้าอีหลี ให้ซ้อมตายดูๆ พิจารณาบ่อยๆ คายฮัก ถอนฮัก หักซัง คันบ่จั่งซั้น ลำบากอีหลี หลังจากสิ้นลมหายใจยากกว่านี้ อันเฮายากในการทำมาหากิน เทื่อสิได้กินแต่ละมื้อแต่ละเว็นนี่ ปากกัดตีนยัน หัวข่วมหัวขิด ยังเป็นหนี้ผู้ละแสนสองแสน ผู้ละหลายล้านพุ้น วงคน ยากส่ำนี่ เจ้าอย่าว่าเจ้ายาก โยมเอ้ย มันบ่ยากจักเม็ดส่ำนี่ มันเป็นขี้ผง แต่ว่ายากหลังตาย คันไปตกนรก คันไปเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ยากกว่านี้ จั่งซั้นมีแนวสิแก้ไขซ่อยเหลือได้ก็คือบุญกุศล จั่งซั้นให้ฟ้าวเฮ็ดฟ้าวทำ มื้อนี้สิสมควรแก่เวลา ก็ขออนุโมทนาสาธุกับญาติโยมสู่คู่สู่คน บ่ว่าสิมาจากไส ที่ใกล้ที่ไกล เฮามาในฐานะญาติ มาในฐานะพี่น้อง มาส่งสการ แสดงออกถึงความเป็นญาติ ความไว้อาลัย สำคัญที่สุดมาปลงสลดสังเวชว่าเพิ่นก็คือเฮา เฮาก็คือเพิ่น ในส่วนร่างกายบ่มีหยังแตกต่าง ในส่วนจิตใจ แล้วแต่ไผสิมีบุญมีบาป ในส่วนจิตวิญญาณ ผู้ใดฮู้จักความก็ฟ้าวเก็บเกี่ยวเอาบุญกุศลให้กับเจ้าของให้ได้เร็วที่สุด ก่อนที่ชีวิตนี้สิแตกดับ จั่งซั้นมื้อนี้อาตมาจึงขออนุโมทนา ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงโยมพ่อออกย้อย ซื่ออีหลีจักซื่อจั่งใดดอก สงวน นายสงวนเทือกหัน แม่นบ่ พ่อใหญ่ย้อย หากว่าจิตวิญญาณไปอยู่โลกใดภพใดภูมิใด หากว่าสามารถรับรู้รับทราบได้ก็จงอนุโมทนารับเอา หากบ่สามารถสิรับรู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศลส่วนนี้ไปกับเหล่าเทพเทวดา พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่โยมพ่อออกสงวนเทือกหัน หรือว่าพ่อออกย้อย ให้ได้รับรู้รับทราบ หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขก็ขอให้บุญกุศลส่วนนี้ส่งเสริมให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติโดยทั่วกัน ทุกท่านทุกคนเทอญ